އައްސަލާމު ޢަލައިކުމް. މި އަނެއްކާވެސް ހިރިގާ ހުކުރު ދުވަހު އަހަރެންނަށް ބައްދަލުކޮށްލެވުނީ އެއްބަސްވެ ދެބަސްވަމާގެ މުޅިން އާ އެޕިސޯޑަކާއެކު. ދެން މި އެޕިސޯޑު އަހަރުން ވާހަކަ ދައްކާލަން މި ފަހަރު މި ޖެހެނީ މި އެމްޑީޕީގެ އެތެރޭގެ އިންތިހާބާއެކު މި ސީޕީ އިންތިހާބާ ގުޅިގެން އެބަ ނިކުމެގެން އެބަ އުޅޭ އާ ބަހުސެއް. އެއީ ދެން އާ ބަހުސެއް ވެސް ނޫން، ދެން ބާ ވެސް ބަހުސެއް، ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކޭ ބަހުސެއް. އެކަމަކު އޭގަ ކޮޅެއް މެދަކަށް ނާދެވިފަ އޮންނަ ކަމެއް އެއީ. މި ރިޔާސީ ނިޒާމެއް ރާއްޖޭގަ އޮންނަ އިރުގަ ކޯލިޝަން ސަރުކާރުތައް އެކުލަވާލުން. އެއީ ވަރަށް ބޮޑަށް ބަރުލަމާނީ ސިފަޔަކަށް ވެސް މި އޮންނަނީ. މީގެ ވަށައިގެން މިހިރަ ވާހަކަތައް ހިރިގާމެން ކަންނޭނގެ ބޮޑަށް މި ކިހިނެއްކަން ސަރުކާރުތައް ބަދަލުވެގެން އައިއިރުގަ އަދި ރާއްޖޭގަ ފުރަތަމަ ބޭއްވި ޑިމޮކްރެޓިކް އިންތިހާބުގައި ވެސް ދެން އެ ބޭއްވި އިރުގަ ކޯލިޝަން އުފެދުނު ގޮތާ މިކަންކަމާ ބެހޭ ގޮތުން އެންމެ ބޮޑަށް ތަޖުރިބާ ހުންނާނެ. އެހެން ނޫން ހިރިގާ؟ ނާއިފް، މިހާރު އަހަރުގެ ބޮޑު އީދަށްފަހު އަނެއްކާ ވަރަށް ބޮޑަށް އިންތިހާބީ ފޯރީގެ ދުވަސްވަރެއްތާ މި ދިމާވަނީ އަހަރުންނަށް ދޯ. ދެން ހަމަ އިންތިހާބަކަށްފަހު އިންތިހާބެއް ތާ މި އަންނަނީ. މިހާރު ގާތްގަނޑަކަށް މި އެމްޑީޕީގެ ޗެއާޕާސަންގެ އިންތިހާބަކީ ހަމަ ނޭޝަނަލް ލެވެލްގަ އިންތިހާބެއް. ހަމަ ގާތްގަނޑަކަށް ރިޔާސީ އިންތިހާބެއް ގޮތަށް އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް މި ސިފަވެގެން ދަނީ. ދެން މިއަދުގެ އަޅުގަނޑު މި މައުޟޫޢަކަށް މި ވާހަކަ ދައްކާލަން ވަޑައި މި ހަސަން ލަތީފް. ހަސަން ލަތީފަކީ ލޯޔަރެއް އަދި ކުރީގެ ޔޫތު މިނިސްޓަރ އެހެން ނޫންތޯ؟ މި ކުރީގެ އަދި ޕާލަމެންޓް މެމްބަރެއްގެ އިތުރަށް ވަރަށް ސީނިއަ ޕޮލިޓީޝަނެއް މިކަންކަން. ހަސަން ވަރަށް ބޮޑަށް މަރުޙަބާ. މި އެހެން ހަސަން، މި އަހަރުންގެ މައުޟޫޢަށް ދާއިރު ހަމަ ކުރިން ފެށިއިރު ބުނާހެން އެކަ ބުނާ މި ބަރުލަމާނީ ސިފައެކޭ ވަރަށް ބޮޑަށް ކޯލިޝަން ސަރުކާރެއް ހެދުން. ދެން އެމްޑީޕީ ތެރޭގައި ވެސް އެއްބައި ބޭފުޅުން މި ވިދާޅުވަނީ، މިސާލަކަށް ކުރީގެ ރައީސް ސޯލިހު މި ވިދާޅުވަނީ ކޯލިޝަނެއް ހަދައިގެން އަދިވެސް ވެރިކަމަށް އާދެވޭނީ. ދެން ރައީސް ނަޝީދު މި ވިދާޅުވަނީ ނޫނެކޭ ކޯލިޝަނެއް ކޮންމެހެން ނެހެދިޔަސް އައިސް ޖަހާލާ އައިސް ޖަހާލާގެން. ދެން އަޅުގަނޑު ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ ނަޝީދު ވެސް ވިދާޅުވަނީ. އެ ކިހިނެއްބާ މި ފެންނަނީ ހަސަން މި ބަހުސްގެ؟ ތި ވިދާޅުވިހެން އަނެއް ވިސްނުން ވަރަށް ތަފާތު ގޮތަކަށް މި އަޅުގަނޑު އެބަ ފެނޭ އެކި ބޭފުޅުން އެ ވާހަކަ ދައްކަވާތަން. ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް ސިފަކުރެވެނީ މި ވޭތުވެދިޔަ މި ސަރުކާރުތައް ގެންނަން އެ ހިނގި އިންތިޚާބުތަކުގެ ކެމްޕޭންތަކަށާ އަދި އޭރުގެ ހުރި ހާލަތުތަކަށާ އަދި މިހާރުގެ ހާލަތަށް މި ހުރިހާ ކަމެއްގެ މައްޗަށް ބަލާއިރު އަޅުގަނޑަށް މިހާރު ސިފަކުރެވެނީ އެކަށީގެންވާ މަސައްކަތެއް އަޅުގަނޑުމެންނަށް ނުކުރެވެންޏާ ކޯލިޝަނަކަށް ދިޔުމުގެ ވިސްނުން އެބަ ގެނެވޭ. އިނގޭތަ؟ ދެން އެކި ހާލަތުގަ މި ވާހަކަ މިދަނީ ކޮންމެ އިންތިޚާބެއްގަވެސް އެކި ހާލެއް މެދުވެރިވެފަ ހުރީ އެހެންތޯ. މިސާލަކަށް 2008 ވަނަ އަހަރު ކޯލިޝަނެއް ހަދަން ޖެހުނީ ވަރަށް ވަރުގަދަ ވެރިކަމެއް 30 އަހަރުގެ ރައީސް މައުމޫންގެ ވެރިކަން ބަލިކުރަން. އިނގޭތަ؟ އޭރު އަޅުމެންނަކަށް އެކަ ވިސްނާލަން ވެސް އުނދަގޫ އެހެން އެންމެން އެއްބައިވެގެން ނޫނީއަކާ ކަމެއް ވެދާނެއެކޭ ވެސް. އިނގޭތަ؟ އެ ހާލަތު ވަރަށް ތަފާތު ވަމުން އެބަ އާދޭ މި ފާއިތުވި މި ހަތަރު ފަސް އިންތިޚާބެއްގެ ތެރޭގަ ވެސް. އިނގޭތަ؟ ދެން މިހާރު މިސާލަކަށް މިއަދު އެއްޗެއް ދަންނަވާ ކަމަށް ވަންޏާ އަޅުގަނޑު އެއްގޮތަކަށް އެއްބަހެއް ނޫން ކޯލިޝަނެއް ހަދާނެ ކަމަކަށް އަދި އަމުދުން ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ ކޯލިޝަން ހަދާނެ ކަމަކަށް އެމްޑީޕީ ނުކުންނަން ވާނީކީ. އެވަރަށް ތާއީދު އެމްޑީޕީއަށް ގެދަރ ކުރެވެން ވާނެ އަޅުގަނޑު ވާހަކައަކީ މިކުރެވޭ މަސައްކަތުން. އިނގޭތަ؟ މިހާރު ބައެއްފަހަރު އަޅުގަނޑުމެންނެކޭ މި އިންތިޚާބުގެ ފަހު ދުވަސްކޮޅަށް ދާއިރު ދެން މި ވާގޮތަކީ ކޮންމެ ޕާޓީސް ވަރަށް ޑެސްޕަރޭޓް ސިޓުއޭޝަނަކަށް މިދަނީ. ދެން ގޮސްގެން ދެން އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރު އެބަ ފެނޭ މި އަޅުގަނޑުމެން ކެމެރާ އަޅައިގެން ވަރަށް ގިނަ ފަހަރު އެބަ ތިބިން އަނެއް މި މާފަންނު ވިދާޅުވި ގާސިމް އިބްރާހިމް. ގާސިމް އިބްރާހިމް ދެން މި ކިންގް މޭކަރ އެއްގޮތަށް މި ސިފަވެގެން މިދިޔަ ކުރިއަށް މިދިޔަ ތާރީޚުތަކު ދެއްތޯ. ދެން އަނެއްކާ މި އެންމެ ފަހު މި 2023ގެ އިންތިޚާބުގަސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު އަނެއް މި ސަން އައިލެންޑް ގޮނޑި އަޅުވާގެން ތިން ހަތަރު ދުވަސް ވަދެގެން އެ ތާއީދު ކުރެއްވި އިބްރާހިމް މި ގާސިމް އިބްރާހިމް ތާއީދު. އެހެންވެ ވަރަށް ޑެސްޕަރޭޓް ސިޓުއޭޝަނަކަށް ގޮސްގެން އެބައެއްގެ ސްޓްރެންތް ޓެސްޓް ކުރުމަކާ ނުލައެއް ނޫންތޯއޭ މިއަށް މި ޖަމްޕް ކުރަނީ އަޅުގަނޑު ހިތަށް އަރަނީ. ދެން ބާކީ އޭގެ ދެން ޕްރޮޕޯޝަން ނޫން ގޮތަކަށް އެ މަގާމްތައް ދިނުމާ މި ޝަކުވާ ރައްޔިތުންގެ ވެސް އޮވޭ، އެމްޑީޕީގެ ޚާއްޞަކޮށް ވަރަށް ބޮޑަށް އޮވޭ. ކީއްވެގެންތޯ އެހެން އޭ؟ އަޅުގަނޑަށް މި ދެންނެވި ހިރިގާ މި ފެންނަނީ. އިނގޭތޯ މިހާރު މިސާލަކަށް މި ވަގުތު. މި ވަގުތު އަޅުގަނޑު ކޯލިޝަން ހަދާ ވާހަކަ ދައްކަންޏާ ސުވާލަކަށް ވާނެ ރައްޔިތުންގެ ޚާއްޞަކޮށް އެމްޑީޕީ މެމްބަރުންގެ. ދެން އެމްޑީޕީގެ އެތެރޭގެ އިންތިޚާބެއްގެ ތެރޭ އުޅޭ ވަގުތު ވީމަ އަޅުގަނޑަށް ތަންކޮޅެއް ގިނަ އެ ވާހަކަ ދެއްކޭނެ ކަންނޭނގެ އެމްޑީޕީގެ އެތެރޭގެ ވާހަކަ. ދެން ވެސް މި ދަންނަވާ ވާހަކައަކީ އާއްމު ރައްޔިތުންގެ ވެސް ސުވާލު އުފެދޭނެ ކަންނޭނގެ ކާކާއެކީތޯ އެމްޑީޕީ ކޯލިޝަން ހަދަނީ މި ވަގުތު. ސިޔާސީ ގޮތުން ކާކާއެކީ ކޯލިޝަން ހަދަންތޯ އެ ވާހަކަ އެ ދައްކަވަނީ އެ ދައްކަވާ ބޭފުޅުން. ގާސިމް އިބްރާހިމް 2023 ވަނަ އަހަރުގެ އިންތިޚާބުގަ ޑިމޮކްރެޓްސް ކެންޑިޑޭޓް އިލްޔާސް ލަބީބަށް ލިބިވަޑައިގެންނެވި އަދަދަށް ވުރެ މާ މަދުން ގާސިމް އިބްރާހިމަށް ވޯޓް ލިބިވަޑައިގެން. އުމަރު ނަސީރަށް ވުރެ މާ މަދުން. ގާސިމަށް ލިބިވަޑައިގެން 2.5%. 2.5%. އިލްޔާސް ލަބީބު ވެސް 7% ކަންނޭނގެ. އަދި މި އުމަރު ނަސީރު ވެސް ނެންގެވީ 3%. އެހެން. މިހެންނޭ އެހެރީ ހިސާބުތައް. އެ 2023ގަ ކެމްޕޭނުގެ މަސައްކަތާ އެކީ އައިސް. މިއަދު ކޮބާތޯއޭ ތި ވިދާޅުވާ، އެ ވިދާޅުވާ ބޭފުޅުން؟ އެހެންތޯ؟ އެހެންވީމަ ތި ވިދާޅުވާ ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެކަލަ. ނެތް ބައެއް ހޯދައިގެން ކޯލިޝަން ހަދާ ވާހަކަ ދައްކަންޏާ އޭގެ މާނައަކީ އަމިއްލަ ކުރަންޖެހޭ މަސައްކަތް ނުކޮށް މަޑުކޮށްލައިގެން ތިބެވެނީ. އަޅުގަނޑުމެންނަށް އެބައޮތޭ އެކަން ކުރެވެން. ރާއްޖޭ ކޮންޓެކްސްޓް ވެއްޖާ މިވަގުތު އެމްޑީޕީއަށް އެ މަސައްކަތް ހަމަ ވަރަށް ރަނގަޅަށް ކުރެވެން އެބައޮތޭ. އެ ބުރުން ކާމިޔާބު ކުރެވޭ ވަރަށް މި ވޯޓް ހޯދޭނެ އަދަދަށް މެމްބަރުން ވެސް އިތުރު ކުރެވޭ އެބައޮތޭ. ދެން އަޅުގަނޑު މިހެން މި ދަންނަވަނީ ތަންކޮޅެއް ފަސޭހަ މިއަދު މިހެން ދަންނަވަން، ގާތްގަނޑަކަށް މި 3 މަހެއް ވަންދެން ހަމަ ހުއްޓާނުލާ ދަތުރުތަކެއް އަޅުގަނޑު ވެސް މި ކުރީ. ފެނޭ އެބަ ރަށްރަށުގަ އެމްޑީޕީއަށް އެ އޮތް ތާއީދާ އަދި އެމްޑީޕީއާއިގެން މީހުން އުޅޭ ވަރާ މި ހުރިހާ އެއްޗެއް އެކީގަ އެބަ ފެނޭ މިހާރު މި ވަގުތު. މިހެން މި ދަންނަވަނީ ކައުންސިލް އިންތިހާބު ގާތްގަނޑަކަށް ނޭރޭ ރަށެއް ނެތް. އެހެން މި ޗެއާޕާސަން އިންތިހާބުގެ ތެރޭގަ ވީމަ ދެފަހަރަށް ނޭރޭ ރަށެއް މަދުވެއްޖެ މިހާރު މި 3 މަސް ދުވަހު ތެރޭ. ރައްޔިތުން ތިބޭގެ އެބަ ފެނޭ. އަނެއްހެން ދަންނަވަންޏާ މި ވަގުތު އަޅުގަނޑުމެން ކޯލިޝަން ހަދާ ވާހަކަ އަމުދު ދެއްކުމުގެ މާނައެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން ފަންޑަމެންޓަލް މައްސަލަތައް އެބަހުރި، އެކަ ޓެކްސް ފޮތުގަ ހުންނަ މައްސަލަތައް ހަމަ އެބަހުރި. އެ ދެން ހުރިހާ ބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާ ކަންކަން. މިސާލަކަށް ރިޔާސީ އިންތިހާބެއްގެ ފުރަތަމަ ބުރުގަ ކުރާ ކަހަލަ ކަމެއް ނޫން، އަދި ރިޔާސީ އިންތިހާބެއްގެ ވެސް ކުރާ ކަހަލަ ކަމެއް ނޫން. އެއީކީ ކޯލިޝަން ތޮފިގަނޑެއް ފެންނަން އޮންނަނީ. މިސާލަކަށް ޖުމްހޫރީ ޕާޓީ ކިޔަން ވަރަށް ބޮޑުވަނީ ކަމެއް އެތެރޭގަ އޮތީ ކޯޗެއް ކަމެއް ނޭނގެ. ހަގީގަތުން ނެތް މިވަގުތު އެއްވެސް ޕާޓީގެ އެމްޑީޕީ ފިޔަވާ. ދެން ސަރުކާރެއް ވީމަ، ޑޮކްޓަރ މުއިއްޒުގެ، ރައީސް މުއިއްޒުގެ އެބަ އޮވޭ ތާއީދެއް އޮތްކަމަށް މީހުން ދެކޭ. އެހެންނަމަވެސް އިހަށްދޫ ނެގި އިންތިހާބުގެ ވޯޓުން އަޅުގަނޑުމެން އެބަ އެނގޭ އެއީކަން އޮތް ވަރަކީ ވެސް. އެހެންނޫންތޯ އެ ވެސް. ދެން މި އަޅުގަނޑު މިހެން އިންނައިރު ބަލާލާއިރު ފެންނަ އެއްޗެއް. މިސާލަކަށް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އޮންނަ ގޮތަށް ރާއްޖެއަކީ ވެސް ވަރަށް ބޮޑަށް އެއްކަލަ އެމެރިކާ، އިނގިރޭސިވިލާ މި ގައުމުތައް އޮންނަ ގޮތަށް ޓޫ ޕާޓީ ޕޮލިޓިކްސް ހިނގާ ގައުމެއް. ޑޮމިނޭޓް ކުރަނީ. ޑޮމިނޭޓް. އެހެން ވެއްޖެޔާމުން އެ މިހާރު އެއްފަޅި، ރައްޔިތުންގެ ތެރެއިން އެއްފަޅިއަކީ ވަރަށް ބޮޑަށް އެއްކަލަ ކޮންޒަވޭޓިވް ބައެއް. އަނެއްބައި ފިކުރަކީ ތަންކޮޅެއް ބޮޑަށް ލިބަރަލް، ތަންކޮޅެއް އެކަހަލަ. ދެން ބޮޑަށް އެމްޑީޕީގެ ސަޕޯޓް ބޭސްއަކީ ވަރަށް ބޮޑަށް ލިބަރަލް ނޫނީ އެކަހަލަ ބޮޑަށް އަނެއް ބުނަންޏާ ލެފްޓް ވިންގް ސަޕޯޓަރސްގެ ޕާޓީއެއްތާ އެމްޑީޕީއަކީ. ދެން އަނެއް ޕާޓީއަކީ އަނެއް ރައިޓް ވިންގް ޕާޓީއެއްތާ މި ޑީއާރްޕީ ފިކުރު އަހަރުން މި ކިޔާ މި އެ ފިކުރުގެ ޕާޓީތައް އޭގެ ތެރެއިން ނިކުމެގެން މިއަންނަ. އެހެންވެ ސުވާލަކީ މިހާ ބޮޑަށް ޕޮލަރައިޒް ވެފަ އޮންނަ އިރުގަ އެހެން އިތުރު ބައެއްގެ މިސާލަކަށް ތާއީދެއް ނެތި، ހަމައެކަނި މިސާލަކަށް މި ލެފްޓް ވިންގް ޕާޓީއަކަށް ސަރުކާރެއް ފޯމް ކުރެވިދާނެ ބާވައޭ؟ ހާއްސަކޮށް މިހާ ރާއްޖެ އެހާ ޕޮލަރައިޒް. މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ދެބަސްވޭ ތި ވާހަކަ އިނގޭތަ؟ އެއީ މި އެހާ ބޮޑު މި އައިޑިއޮލޮޖިކަލް ޑިފަރެންސެސް ހުންނަ ވަރަކަށް އައިޑިއޮލޮޖީއެއް ގަބޫލުކޮށްގެނެއް ނޫން ރާއްޖޭގަ ވޯޓުލަނީކީ، މި ރާއްޖޭ އަނެއް ދިވެހި ރައްޔިތުން ވޯޓުލަނީކީ. އެއަށްވުރެ ބޮޑަށް އެބަ ބަލާ އޭނަ ވާ ގޮތަކަށް. މިދެންނެވި ކޮންމެ އިންތިހާބު އޮންނަ ދުވަހު ލިބޭ ފައިސާކޮޅު އެ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ދެން ކިހިނެއްތޯ ވަނީ އޭނައަށް އެބަ ބަލާ މިހާރު އިނގޭތޯ. ޚާއްޞަކޮށް މި މީހެއްގެ ޖީބަށް ނޫނީ އޭނަގެ އާމްދަނީ ނޫނީ އޭނަގެ އާއިލާ ދެން ވާ އޮތް ކަންތައްތަކެއްގެ މައްޗަށް ވެސް އެބަ ބަލާ ވަރަށް ބޮޑަށް. މޯ ދެން ދި އައިޑިއޮލޮޖީ އަޅުމެން މި އެހެން ގައުމުތަކުގަ ތި ވިދާޅުވާހެން ލެފްޓް ވިންގް ވައްތަރު ޕާޓީތަކާ ރައިޓް ވިންގް ވައްތަރު ޕާޓީތައް އެބަ ހުރޭ. އެހެންނަމަވެސް ރާއްޖޭގަ އަޅުމެންނަކަށް އެހާ ކްލިއަރލީ ޑިފައިންޑްކޮށް ބުނާކަށް ނޭނގެ އަސްލު އެމްޑީޕީއަކީ އޭގެ ކޮން ކަހަލަ ޕާޓީ ކަމެއް ސާފުކޮށް އިނގޭ ތެދަށް ދަންނަވަންޏާ. އެހެންވީމަ އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ދެން އަޅުގަނޑު މި، I may be wrong އިނގޭތޯ. އެހެންވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ވައުދުތަކެއް ވާ އިރު، އެއީ ފުއްދޭނެ ވައުދުތަކެއްތޯ ރައްޔިތުން މިހާރު ވިސްނާ. ދެން އަދި އެ ވައުދުތަކުން އޭނައަށް ހަމަ ހަގީގަތުގަވެސް ކަމެއް ވޭތޯ އެބަ ވިސްނާ. އިނގޭތޯ؟ އަނެއްކާވެސް ދަންނަވަން ތި މި ދަތުރުތައް ކޮޅުމެން ވަރަށް ބޮޑަށް ފެނިއްޖެ. މީހުންގެ އެންމެ ބޮޑު ސުވާލަކަށް ވަނީ އެ ވާހަކަ. ޗެއާޕާސަން އިންތިހާބުގަ ރައީސް ނަޝީދު ވަޑައިގަތީމަވެސް، ތިމަންނަމެންނަށް ދެން ކިހިނެއްހޭ ވަނީ، ރައީސް ނަޝީދު ޗެއާޕާސަނަކަށް އެމްޑީޕީ ވަޑައިގަތީ. އަޅުގަނޑުމެން ދެން ބޮޑު ބަދަލެއްގެ ވާހަކަ އެބަ ދައްކާ. އެހެން އެއާ ގުޅުވޭނެ ގޮތްގޮތް އެބަ ހުރޭ މީގެ ތެރެއިން. އެ ބޮޑު ބަދަލެއް ކިޔާފަ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަތަކަކީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް މީހުން އެބަ ގަބޫލު ކުރެވޭ އޭގެ ބުނާ ކަންކަމުން އޭނަގެ އާމްދަނީ އިތުރުވާކަން. އިނގޭތޯ؟ އޭނަގެ މި ދިރިއުޅުމަށް އަންނަ ބަދަލުތަކެއް އަންނަކަން. ބަނދަރު ހަދާ ވާހަކައެއް ނޫން ދައްކަނީ މިހާރަކު. އެއަށްވުރެ ބޮޑަށް ހަމަ ވަރަށް ނިކަމެތި ވެއްޖެ ރައްޔިތުން. އެހެންވީމަ މި ކޮންޓެކްސްޓަށް ބަލާއިރު އަޅުގަނޑު ހީވަނީ މޯ ދެން ދި އައިޑިއޮލޮޖީ މީހުން ގަބޫލު ކުރަނީ އެކަލަ، ކިހިނެއްތޯ ތިމަންނެ ވާނީ، ތިމަންނެ މި ވެރިކަން ގެނެސްގެން ވަރަށް ބައިވަރު މީހުން ބުނެގެން ބައިވަރު މީހުންނަށް ވޯޓު ދެވިއްޖެ. ހަގީގަތުގަ ބޭނުންވާ ގޮތެއް ނުވެވޭ. އެހެންވީމަ އެކަން ރަނގަޅުވާނީ ދެން ކިހިނެއް ހެދިޔާތޯ އެ ސުވާލު އަންނަނީ ބޮޑަށް. މީ އަނެއް އަޅުގަނޑުމެންނަށް ކުޑަކޮށް އަނެއް ފަހަތަށް ޖެހިލާއިރު، ތިބޭފުޅުންގެ ސަރުކާރެއް ކަންނޭނގެ އަޅުގަނޑުމެން ކިޔަން ޖެހޭނީ. ނިމުނު ސަރުކާރެއް، އެމްޑީޕީ ސަރުކާރެއް. މީ އޭގެ ތެރެއިން ކުޑަވަރެއްގެ ކޮއްޕެ ފަޅައިން ދިޔައިމަ ވާހަކަ މި ދަންނަވަން ޖެހުނީ. މީ އެ ސަރުކާރުގަ، އޭގެ ލީޑަޝިޕް ތީގެ ވަރަށް ގިނަ ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެން ތަކުރާރުކޮށް އަޑުއިވުން އަންނަ ވާހަކައެއް މީ އެކޭ. މީ އަދާލަތަކީ ވަރަށް ބޮޑު ވޮއިސްއެކޭ. އެ ބޭފުޅުންނަކީ އަނެއްކާ ރިލިޖަސް ޕާޓީއެއް ގޮތަށް އަނެއް މީހުންގެ، އެ މީހުން އަނެއް އޮންބޯޑް ކޮށްގެން ގެންދިއުމެކޭ ތިމަންނަމެންނަށް މަސްލަހަތު ހުރި ގޮތަކީ. ޚާއްޞަކޮށް އިބްރާހިމް މުހައްމަދު ޞާލިޙު މި ފިލޯސޮފީ ވަރަށް ބޮޑަށް ގެންގުޅޭ. އަދި މިހާރު އޭރުވެސް ގެންގުޅުއްވާ. އިނގޭތޯ؟ ދެން އޭގެ ތެރެއިން ވަރަށް ބޮޑަށް މި ނުކުންނަ މައްސަލައަކީ ޚާއްޞަކޮށް އެމްޑީޕީ މީހުން، އެމްޑީޕީގެ މެމްބަރުންގެ އެ މީހުންގެ ޝަކުވާއަކީ، ޝިކާޔަކީ ނޫނީ އަނެއް ތިމަންނަމެން ބާކީކޮށްފައި އޭގެ ވަރަށް ޓޮޕް ބްރާސްގެ މަގާމުތަކަށް ކީ ޕޮޒިޝަންތަކަށް މިދަނީ އެ އަދާލަތު ޕާޓީ. އެމީހުންގެ އެއްވެސް ވެއިޓެއް ނެތޭ. ދެން އެހެން މި ކިހިނެއްހޭ މީގެ މި ވެއި ކުރާނީ ދެއްތޯ އަނެއްހެން ދަންނަވަންޏާ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ވާހަކައަކީ މީ. ދެން މިއާ ހަމަ އަނެއް މީ އުފެދޭ އެހެން ސުވާލެއް އިނދޭ. ހަމަ އަޅުގަނޑު މިދެންނެވީތާ ވަރަށް ޑެސްޕަރޭޓް ވެގެން ސަރުކާރު ގެންނަން ހަމަ ކޮންމެ އެކްސްޓެންޓަކަށް ގޮއްސަ، ދެން އެ އަމަލު ކުރާ މީގެ މިސާލެއް ދަންނަވާ ކަމަށް ވަންޏާ، ޔާމީން ސަރުކާރުގެ ވަރަށް ބޮޑު، ކީކޭ ދަންނަވާނީ، އެ ޔާމީން ސަރުކާރުގެ ބަލިކަށިވުމަކަށް އައީ އެތަނުން 12 މެމްބަރެއް ޑިފެކްޓް ވާ ހިސާބުން ދެއްތޯ. އެ ޑިފެކްޓް ވުމުގެ ތެރޭގަ އެމްޑީޕީން އިބްރާހިމް ސޯލިހް އާދަމް ވިދާޅުވި ކަންނޭނގެ އެ ޗެއާޕާސަންއެއް ގޮތުން ކަންނޭނގެ ރައީސެއްގެ ގޮތުން ސޮއިކުރެއްވީ ނަޝީދޭ އެ ބޭފުޅުން ޓިކެޓް ވަރަކޮށް. ދެން އަނެއް ދުވަހު އެއާ ގޮތަކަށް ނޫނޭ އަމަލު ކުރެއްވީ. އެހެންވެ ވަރަށް ޑެސްޕަރޭޓް ގޮތަކަށް އެކޭ އެގަޑީގަ އަމަލުކޮށްފަ އޭގެ އޯނަރޝިޕެއް ނުނެގޭނޫންތޯ. އެހެންވެ މި ކިހިނެއްތޯ މީހަކަށް ޓްރަސްޓް މީހަކު މައްޗަށް އުފައްދާނީ އަޅުގަނޑު ސުވާލަކީ. މި އަޅުގަނޑަށް ފެންނަ ގޮތުގަ، އެ ޑެސްޕަރޭޓް ސިޗުއޭޝަނަކަށް އެ ދެވެނީ މިހާރު މިސާލަކަށް މިއަދު. މިއަދަކީ 2026 ގެ ޖޫންގަ އަދި އަޅުގަނޑުމެން މި ތިބީ. 2028 ގެ އިންތިހާބުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. މި 5 އަހަރުގެ ވާހަކަ ވެއްޖެ. އަޅުގަނޑުމެންނަށް ތައްޔާރު ވެވެން ވާނެ 2028 ދާން ވާއިރަށް އަޅުގަނޑުމެން، އަޅުގަނޑުމެންނޭ މި ދަންނަވަނީ އެމްޑީޕީ، އެމްޑީޕީގެ ގޮތުގަ ނުކުމެ އިންތިޚާބު ކާމިޔާބު ކުރެވޭ ވަރަށް އަޅުގަނޑުމެން ކޮންމެ މެނިފެސްޓޯ ހަދަން ޖެހެނީކީއޭ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގައި އެއީކީ އިންތިޚާބަށް ހަދާ އެއްޗެއް ނޫން. މިހާ ދަތި ހާލުގަ ރައްޔިތުން ތިބިއްޔާ މިއަދުވެސް އަޅުގަނޑުމެން ކޮށްދޭނެ ކަންތައްތަކުގެ ވާހަކަ ދެއްކެން ވާނެ. ދެން އަޅުގަނޑުމެންގެ ތަޖުރިބާއާ އެކީގަ މި އޭޒް އަ ޕާޓީ، އެމްޑީޕީގެ ތަޖުރިބާއާ އެކީގަ، އެމްޑީޕީގެ ރިޔާސީ ޕްރައިމަރީސް އަވަހަށް ބާއްވަން ވާނެ. އޭރު އަޅުގަނޑުމެން ކެންޑިޑޭޓް ވެސް ފެންނަނީ އޭނަގެ ވިސްނުމެއް ވެސް މީހުންނަށް ނެރެވެނީ، އޭނަ މީހުންނަށް ރީޗް އައުޓް ވެވެނީ ވެސް އޭރު. އެހެންވީމަ އެކަ ބައިވަރު ކަންތައް. ކިހާ ވަރެއްގެ ޕީރިއަޑަކަށްތޯ ތި ރެފަރ އަޅުގަނޑު ހިތުން މިއަންނަ އަހަރު 2027 ގެ ޖެނުއަރީ ހިސާބުގަ ބާއްވަން ވާނެ ރިޔާސީ ޕްރައިމަރީ. ދެން އަޅުގަނޑަށް ފެންނަ ގޮތް އޭރު މާނައަކީ 60 ވަރަކަށް އަހަރު ކުރިން. އާދެ، އާދެ. އެއީ ހަމަ ރަނގަޅު ވަގުތެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެކަ މި ކަންކަން ހިމުން ވާން ޖެހޭ އިނގޭތޯ. އަޅުގަނޑު މިހެން ދަންނަވާއިރު އިނގޭ އެމްޑީޕީގެ ޕްރައިމަރީ ބާއްވާ ނިމޭއިރު ހުންނާނެ ބައިވަރު މައްސަލަތައް މި ހިނގަން ނުޖެހޭ ހުރިހާ ކަމެއް ހުންނާނެ. މި އެއްގޮތްވެސް ކުރެވެން ޖެހޭނެ އިނގޭތޯ. އެ ކުރެވޭނެ. އެހެންނަމަވެސް އެ ވަގުތު ބޭނުމީ. ދެން މި ކުރީގެ ހާލަތުގަ އެކަންކަން ހިނގާފަ ހުރި ގޮތަށް ކޮންމެސް އެއްޗެއް ދަންނަވަން އެބަ ޖެހޭ. އަޅުގަނޑު ހީވަނީ މި ދެންނެވި 2008 ގަ މިސާލަކަށް ކުރިން ދެންނެވިހެން ދެން ވަރަށް ބޮޑު ވެރިކަމެއް އެހެން ގިނަ ދުވަސްވީ ވެރިކަމެއް ބަދަލުކުރަން ކޯލިޝަނެއް ހަދަން ޖެހުނީމަ އެ އެއްބަސްވި ގޮތަކަށް އެއްބަސްވެގެން ދިޔަ ގޮތަށް ދިޔައީ. ދެން 2013 ގަ އަޅުގަނޑު ގަބޫލު ކުރާނީ ހިރިގާ އެއީ ދެން އަޅުގަނޑުމެންނަކަށް ގެއްލުނު އިންތިހާބެއް ކަމަކަށް ނޫން އެ. އެ ދެން ޖަހައިގެން އިންތިހާބެއް. އެ ކޯޓު ތެރެ. ހަނގުފުޅު ހުންނަ ހަތަރު ފަސް ދުވަހު އެހެންނުތޯ. އެކެ ގޯލް ޕޯސްޓް މިހެން ބަދަލު ކުރަމުން ކުރަމުން ގޮއްސަ ހަމަ ގައިމު ޕެނަލްޓީ ޖެހީމަ ދެން ބަދަލު ކޮށްލީ އެހެންނުތޯ. ދެން އެ ބޭރަށް ދިޔައިމަކާ ދެން ބަލިވީއެއް ނޫން އިނގޭތޯ. މި ބައެއް އެމްޑީޕީގެ ސީނިއާ ބައެއް ބޭފުޅުން އެބަ ސުވާލު އުފައްދާ މައްސަލައެއް ގޮތެއް. ނަޝީދު އެ ޑިސިޝަން، ޑިފީޓް އެކްސެޕްޓް ކުރައްވަނީ، އެމްޑީޕީގެ ކީ މީހުންނާ މަޝްވަރާ ނުކުރޭ. ދެން އެންމެ ފަހުން ގިވް އަޕް ކުރައްވަނީ. އެ ރަނގަޅު ނިންމުމެއް. ދެން އަޅުގަނޑަށް ތިކަން އެގްޒެކްޓްލީ ހިނގި ގޮތެއް އަޅުގަނޑަކަށް އަނެއްހެން ދަންނަވާކަށް އެހެން ހަނދާނެއް ނޭނގެ. އެހެންނަމަވެސް، ރައީސް ނަޝީދަށް ނޫން އެކަން ނިންމަވާނީކީ އިނގޭތޯ. ގައުމީ މަޖިލީހުން ނިންމާނީ. އަޅުގަނޑަކަށް ނޭނގެ އެކަން ކިހިނެއް ކަމެއް ހިނގާދިޔަކީ. ރައީސް ނަޝީދު އެހެން ވިދާޅުވެދާނެ، ތިމަންނަ ގަބޫލު ކޮށްފީމޭ. އެހެންނަމަވެސް ޕާޓީއަށް ބުނެވެން ވާނެ އެހެންވެއްޖެ. މިހާރު އެވާހަކަ އެހެން ދައްކަވާ ބޭފުޅުންނަށް ވިދާޅުވެވެން ވާނެ އޭރުވެސް އެތާ ތިއްބެވިއްޔާ އެގޮތަށް އެ ނޫނެކޭ ޕާޓީއަކުން ގަބޫލެއް ނުކުރަމޭ. ދެން 2018 މިސާލަކަށް ހަނދުމަފުޅު ހުންނާނެ ހުރިހާ ސިޔާސީ ލީޑަރުން ތިބީ ޖަލުގެ އެތަން މިތަނުގަ ހައްޔަރުކޮށްފަ އެހެންނުތޯ. އެހެންވީމަ ކޯލިޝަން ހެދުން ނޫން ގޮތެއް އޭރަކު އަޅުގަނޑުމެންނަކަށް ނުވެސް ވިސްނޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އޭރު މި ސިޔާސީ ހުރިހާ ޕާޓީތަކެއްގެ ލީޑަރުން ޖަލަށް ލީމަ، ދެން އެ ކުރެވެން ފެށި މަސައްކަތް ހަގީގަތުގައި ފެށި ގޮތަށް މިހާރު އެބަ ޖެހޭ ދެން ޖަލަށް ނުދިޔަސް ވެސް އެ މަސައްކަތް މިހާރު އެބަ ކުރަން ފަށަން ޖެހޭ 2028 ހަމައިން އެމްޑީޕީ. އަޅުގަނޑު އޭރު ޗެއާޕާސަނަކަށް ހުރި 2018 ގެ އިންތިޚާބަށް އައިއިރު. އިނގޭތޯ، ކުނޫޒްގަ އަޅުގަނޑުމެން އޮފީސް ހަދައިގެން ޖުމްހޫރީ ޕާޓީއާ، އަދާލަތު ޕާޓީއާ، ރައީސް މައުމޫނާ، އެމްޑީޕީއާ އެކީގަ ފެށި މަސައްކަތެއް އެއީ އެބޭފުޅުން މިނިވަން ކުރުމުގެ މަސައްކަތާ އެކީގަ ރިޔާސީ އިންތިޚާބަށް ތައްޔާރުވެގެން ދިޔުން. އެހެންނުތޯ. އެ މަސައްކަތް އަޅުގަނޑުމެން ކޮށްގެން ނޫނީ އެކަން އަޅުގަނޑަކަށް ގަބޫލު ނުކުރޭ ކޯލިޝަން ހަދާ ވާހަކަ ދައްކަން ވާނެކީ. އެ މަސައްކަތެއް މި ދަންނަވަނީ މިހާރު ކޮންޓެކްސްޓް ވެއްޖެ އެމްޑީޕީން ރަށްރަށަށް ދަތުރު ކުރުމާ، އަޅުގަނޑުމެން މި ގެންނަ އުޅޭ ބަދަލުތައް ކިޔާދިނުމާ، އެމީހުންނަށް ވާ ގޮތެއް އެނގުމާ. އިނގޭތޯ؟ އެ ހުރިހާ ވާހަކައެއް އެމީހުންނަށް ކޮންވިންސް ވާވަރަށް ވަގުތު ދީގެން އެކަން ކުރުން. މި ކެމްޕޭނެއްގަ އަބަދުވެސް ރަށްރަށަށް ދަތުރު ކުރާ ވަގުތު އަރާ 2 ގަޑިއިރެއް ހާއިރު އެމީހުންނާ ވާހަކަ ދައްކާލަ ބަހައްޓާ ކުރުބައި ބޯލާ އަޅުގަނޑުމެން ނައްޓާލަނީ. އެހެންނުތޯ؟ އެހެނެއް ނޫނޭ މި ދެންނެވީ. އޭރު ނަޝީދުގެ ޝަކުވާއެއް އޮތެއް ނޫންތޯ އެމްޑީޕީގެ މެނިފެސްޓޯ ތަންފީޒު ނުކުރި މައްސަލައެއް. ދެން އެގަޑީގަ އެކަމަކު ހަމަ އެއާއެކު އިބްރާހިމް މުހައްމަދު ސޯލިހު މި ދައްކަވާ ވާހަކަ ވެސް އެބައިން ނޫންތޯ ހަމަ ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް ވެރިކަން ބަދަލުކުރަން މި ބޭނުންވަނީ ކޯލިޝަނެއްގެ ތެރެއިން ލާފަ. އެހެން ވެއްޖެއްޔާ އޮނަރ ވެސް ކުރަން ޖެހޭ. މީ ކޮބާ ބެލެންސަކީ؟ ވާންވީ ކިހިނެއް ހެއްޔޭ އަސްލުގަ؟ އަޅުގަނޑު ކަންނޭނގެ މި ވަރަށް ގިނަ ފަހަރު މި ޓެސްޓް ކުރެވިއްޖެ ދެއްތޯ. އެކަމަކު އޭގެން ހަމަ މި ރައްޔިތުން ވެސް އެންމެ ބޭނުންވާ ގޮތަކަށް އެކަން ވާހެނެއް ހީނުވޭ. އަޅުގަނޑަށް ހީވަނީ އިރުގަ ވެދާނެ ކަންނޭނގެ އޭގެ ދެން ފުލް ޕްރޫފް އަނެއް ސޮލިއުޝަނަކަށް ނުވެދާނެ ކަންނޭނގެ. އެހެންނަމަވެސް މި ނިޒާމުގަ މައްސަލަ ހުރި ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ މިހާރު ދެން މިދަނީ ރިޔާސީ އިންތިހާބެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ހޮވާ އިރު މި 50% ޕްލަސް 1 ވޯޓް ނޫން ގޮތަކަށް ރިޔާސީ އިންތިހާބެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ހޮވޭނެ ގޮތެއް އަޅުގަނޑުމެން ހޯދަން ޖެހޭ އެބަ ރިޔާސީ ނިޒާމެއް މިގޮތަށް ތި ވިދާޅުވަނީ ސިމްޕަލް މެޖޯރިޓީ، މި 30% ލިބުނަސް ވެރިކަމަށް. އެހެން ވެއްޖެ އަނެއްކާ އެއްގޮތް. ކޮންޓްރޯވާސަލް ވާހަކައެއް ދެއްތޯ. އެ ޕްރިފަރެންޝަލް ވޯޓްތާ ދެން އެހެން އޮންނާނެ. ޕްރިފަރެންޝަލް ވޯޓެއް އެކަމަކު މިސާލަކަށް އަޅުގަނޑުމެން ކަނޑައެޅިދާނެ ދެއްތޯ މި 40% ވަރު މަތިން ލިބެން ވާނެ ކަމަށް. އެއީ ވަރަށް ކުޑަ ޕަސެންޓޭޖެއް. މި ހާއްސަ ތީގެ އަޅުގަނޑުމެން ތަޖުރިބާ ކުރިއިރު، ތަޖުރިބާ މިދަނީ އަޅުގަނޑު މި ދުނިޔޭގެ ބައެއް ކަހަލަ މިސާލަކަށް ލަންކާގެ މޮޑެލް ބަލާ ކަމަށް ވަންޏާ. އެމީހުން އިންނަނީ ފުރަތަމަ ރައުންޑުގަ އަޅުގަނޑު ވަރަށް ރަނގަޅު ނިޒާމެއް މިސާލަކަށް ފުރަތަމަ ރައުންޑުގަ ވެސް ބުނަނީ އޭނަގެ ޗޮއިސް އެކެއް ދޭ ތިނެއް ދޭ. އެހެންވެ އެ ހިސާބު އޮންނައިރު ހަމަ އެކެއް މެޖޯރިޓީ އެތަނަށް އައިސް ނޫންތޯ އިންނާނެ އަސްލު. އެކާ ހަމަ އެކަމަ ތި ވިދާޅުވާ ބޮޑު ބަދަލުގެ ތެރޭގަ އަޅުގަނޑަކަށް ނުފެނޭ މިއަދު ލޮބީ ކުރައްވާ ތަނެއް އަސްލުގަ ހަގީގަތުގަ އިނގޭތޯ. ޕްރިފަރެންޝަލް ސިސްޓަމަކަށް ސީދާ އެހެނެއް ލޮބީ ކުރާ ތަނެއް އަޅުގަނޑަކަށް އާދެ، އެ މަސައްކަތެއް އެހެނެއް އެ ވާހަކަ އަޅުގަނޑަކަށް ނުދެއްކޭ އެހެން. އެހެންވެސް މި ނިޒާމަށް ގެންނަންޖެހޭ ބަދަލުތަކުގެ ވާހަކަ އަޅުގަނޑު އެބަ ދައްކާ. ދެން އަޅުގަނޑުމެން މި އެކުލަވާލާފައި އޮތީ ހަމަ ވަރަށް ބޮޑު މިދަނީ ވަރަށް މި އެކަލޭގެ ޑްރާފްޓެއް އޮތީ. އިނގޭތޯ ވަރަށް އިނިޝަލް ސްޓޭޖްގެ ޑްރާފްޓެއް އެއީ. އެއާގެން އަޅުގަނޑުމެން ހަމަ މިހާރު ތިބޭފުޅުންނާއެކީ މަޝްވަރާ ކުރަން ބޭނުން. ހަމަ އެތައް ބަޔަކާއެކީ މަޝްވަރާ ކުރަން ބޭނުން. އޭގަ ތިރީގަ އަޅުގަނޑުމެން ޖަހާފަވެސް އޮންނާނެ މި ހަމަ އެކަ ޑްރާފްޓެކޭ މި ހާދަ އެ ބޭނުމަކީ އެއީ ވަރަށް ގިނަ މަޝްވަރާ އަޅުގަނޑުމެންނަށް ލިބިއްޖެ މި ދަތުރުތަކުން ވެސް. އެހެންވެ އިންކޯޕަރޭޓް ކުރުމުން މިހާރު ދެވަނަ ޑްރާފްޓެއް ވެސް އަޅުގަނޑުމެން ހަދަމުން މިދަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރާ އެއްޗަކީ އެހެންވީމަ ރައްޔިތުން އެބަ ބުނޭ ބޭނުން ވެޔޭ ކޯލިޝަން ހަދަން ވެސް އެހެން ޕާޓީތައް ވެސް ގުޅިގެން ވެރިކަން ކުރަން. ދެން އަޅުގަނޑަށް ބައެއް ފަހަރު ހިތަށް އަރާ އެއްޗަކީ އެހެންތާ ނަތީޖާއެއް އެ ދައްކަނީ. މިސާލަކަށް އެހެން ޕާޓީތައް ގުޅުނީމައޭ އެކަކަށް މެޖޯރިޓީ މި ލިބެނީ 51% ވޯޓް މިސާލަކަށް އަބަދުވެސް މި ލިބެނީ ކޮންމެސް ބަޔަކު އައިސް މާޖުވީމައޭ. އެހެންވީމަ ސުވާލަކީ އެގޮތަށް ކޯލިޝަން ހެދޭ ގޮތަށް ނިޒާމް ބަދަލު ކުރަންވީ ނޫންހޭ؟ މިސާލަކަށް ބަރުލަމާނީ ނިޒާމަކަށް ނޫނީ މިހާރު އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއްކަލަ އަނެއް ޔާމީން އޭރުގަ ރައީސް ޔާމީންގެ ސަރުކާރު ނިމުނުކޮޅުގަ ކަންތައް ވަމުން އަންނަ ގޮތަށް މިސާލަކަށް އެމްޑީޕީއާ ޔާމީނާ ކޯލިޝަނެއް އުފެދޭތާ. އަނެއްކާ އޭރު ޔާމީން ވެސް ޑިމާންޑް ކުރާނެތާ އޭނަގެ ސައިޑުން ކަންތައްތައް. އެކަމަކު މީގަ ސާފު ނުވަނީ ރައްޔިތުންނަށް ކޮބާކަން އޭގެ ޔާމީން ނަންގަވާނެ ޗަންކަކީ މިސާލަކަށް. އެމްޑީޕީން ނަގާނެ ޗަންކަކީ މިސާލަކަށް. އޭ އަނެއްކާ ޔާމީނުގެ ކޮންމެސް އާއިލާ މީހަކަށް ޖެހިދާނެތޯ މިނިސްޓަރުކަން ދޭ. ނޫނީ އެއީތާ ބަރުލަމާނީ ނިޒާމެއް އައިމަ ދެން ރައްޔިތުންނަށް ސާފުވާނެތާ ދެން މި ކޭކު ބެހޭނެ ގޮތް މިސާލަކަށް ކިހިނެއްހޭ ބެހޭނީ، ކޮން ގޮތަކަށްހޭ އެއީ މަޖިލީހުގެ ގޮނޑިތައް ބެހޭ ގޮތަކުންތޯ ކިހިނެއްތޯ ކޮބާތޯ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ހީވަނީ ރައްޔިތުން އެދޭ ކަންނޭނގެ އެކަހަލަ ޕޮލިޓިކްސް ވަރަށް ގަދަޔަށް ކުޅެވެން ވެރިކަމުގެ ނިޒާމު. މީ ހަމަ އެޑްކޮށްލަން ތަންކޮޅެއް. ކިހިނެއް އެ ތަރުޖަމާ؟ ނާއިފް ކިޗަ ކޮޅެއް އެޑްކޮށްލަން ހަސަން ޖަލީމް ކުރޭ. މިހާރު އަނެއް ތިބޭފުޅުން ތި ވިދާޅުވަނީ 30 އަހަރު ވެރިކަމެއް ކޮށްފަ އެ ބަދަލު ކުރުމަށް ތިބެން ވަރަށް ބޮޑު ކޯލިޝަނެއް ހަދާގެން 2008ގަ ނުކުތީ ދެއްތޯ. އޭރު ހުންނެވީ ރައީސް މައުމޫނު. ރައީސް މައުމޫނުގެ ވެރިކަން އަނެއްކާ ޔާމީން ވެރިކަން ނިންމަން އައިއިރު ތިބޭފުޅުން ތިޔައީ ޒައީމޭ ކިޔާފަ ތިބޭފުޅުންގެ ހަރުގޭގަ ލަވަ ޖައްސާފަ ޒައީމް ވަޑައިގެންނެވީ އަނެއް. އެ މީ ރައްޔިތުންނަށް ވަރަށް ބޮޑު އަނެއް ޕަޒަލްއެއްގެ ތެރޭގަ ފާޑަކަށް އަސްލު މިއުޅެނީ ދެއްތޯ. އެ މީ ސާފެއް ނުވޭ އަޅުގަނޑު. މިސާލަކަށް ހަމަ އެގޮތަށް އެ އައިސް އެއްކަލަ އަދާލަތު ޕާޓީން އައިސް އެމްޑީޕީއާ އެ ގުޅޭ ގުޅުން. އެ މިސާލަކަށް މީހުންނަކީ ފިކުރު ފޮތުން އެ ފިކުރު ފޮތުން ވަރަށް ދިމާ ނުވާ ބައެއްތާ. އެ ކިހިނެއްހޭ އެ ދޭތި އެ. ކެމިކްސް ދިމާ ކުރަނީ. މީ ތި ވިދާޅުވި ވާހަކަ ދެން ކޮންމެސް ވަރެއްގެ ހަގީގަތެއް އޮތްކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. މި ރައްޔިތުން ބޭނުންވޭ ކޯލިޝަނެއް. ގިނަ ފަހަރު ވާގޮތީ 5 އަހަރުގެ ދައުރެއް ރައީސުލްޖުމްހޫރިއްޔާގެ ނިމޭ އިރު، ރައްޔިތުން ތިބެނީ ވަރަށް ބޮޑަށް ނުރުހުން ވެފަ. އިނގޭތޯ އޭގެ ދެބައިކުޅަ އެއްބަޔަށްވުރެ ގިނަ ބައެއް. އެހެންވެތަ ބަދަލު ވަނީ ދެއްތޯ؟ އެހެންވީމަ ދެން ބޭނުންވޭ ކޮންމެ ގޮތެއް ހަދައިގެން ވެސް އެ ވެރިކަން ބަދަލު ކުރަން. އޭގެ މީހުންނަށް ތި ވިދާޅުވިހެން ރައީސް މައުމޫނާއެކީ އަޅުމެން ގޮސްގެން ވެސް މައްސަލައެއް ނެތްކަމަށް އޭރު ދުށީ. އެހެން ދެން އޭގެ ކުރީގެ ވާހަކަ ދެން ދެއްކުމުގެ މާނައެއް ނެތް. އަނެއް އެ ވެރިކަމެއް ނެތް ދެއްތޯ. އެކަމް ދެން 2013ގެ މި ދެންނެވި އަނެއްކާވެސް ދެއްތޯ ރައީސް ޔާމީން ވެރިކަން ބަދަލު ކުރަން އެހެން އައީ. ދެން މި 18ގެ ހަމަ އެހެން. އެހެންނޫންތޯ؟ މި ދަންނަވާ އެކަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް ފެނިފަ ހުރީ ތި ވިދާޅުވާހެން ހަމަ މި ކާކުތޯ ބަލާކަށް ބޭނުމެއް ނުވޭ. މިހާރު މިސާލަކަށް މިވަގުތު އަޅުމެންނަށް ފެނިއްޖެ ދޯ ތިން ރައީސުން ވަޑައިގެން ތިއްބެވިތަން. އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެމްޑީޕީގެ މީހަކު މައްސަލަ ޖައްސާ ހެނެއް އެކަމަކާ. އެއަށްވުރެ މިހާރު މި ސަރުކާރުގެ ވެރިކަން އަދި 18ގެ ކުރިން ވެސް ދެން ގާނޫނުގެ ތެރޭ ނިންމަން ބޭނުން ވަރަށް ގިނަ ރައްޔިތުން އެބަތިބި. އެހެން ތި ވިދާޅުވި ރަނގަޅު ވާހަކަފުޅެއް އިނގޭތޯ. ރައްޔިތުންނަށް އެ ކަންބޮޑުވުން މާ ބޮޑޭ. އިތުރަށް މިސާލަކަށް މިވަގުތު ރައީސް މުއިއްޒު ބަހައްޓައިފިއްޔާ ދެން ވާ ގެއްލުން، އަދި މި ފަރުދީ ގޮތުން ވާ ގެއްލުމުގެ އިތުރުން ގައުމަށް ވެސް ވާ ގެއްލުން އިނގޭތޯ މާ ބޮޑުވީމަ ދެން އުޅެނީ ކާކުތޯ އެ މެޓަރ ނުވާ ވަރަށް. އެވަރަށް އަޅުގަނޑަށް ހީވަނީ އެއީ ކަންނޭ އެ ވާގޮތެއް. އެކަމް ތި ވިދާޅުވި އެ މި ބަރުލަމާނީ ވާހަކަ ވިދާޅުވީމަ، ބަރުލަމާނީ ސިފަތަކެއް ގެނައުމަށް ހަމަ ރައްޔިތުން މިހާރުވެސް އެބަ ތާއީދު ކުރޭ އިނގޭތޯ. މިސާލަކަށް ފަސޭހަ މި ސަރުކާރުގެ އެންމެ އިސްވެރިޔަކަށް ހުންނަ މީހަކު ބަދަލުވާނެ ގޮތެއް އޮތުން ހަމަ ބޭނުންވާ ކަމެއް ގޮތަށް އެއީ ހަމަ ރައްޔިތުން އަނެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ގަބޫލު ކުރާ ކަމެއް. މިހާރު ތިބޭފުޅުން ތި ވިދާޅުވާ ބޮޑު ބަދަލު ތެރޭގަސް ތި ވިދާޅުވާ އަނެއް މި ބައި އޮންނަނީ ކުޑަކޮށް އޮޅިފަ ނޫންތޯ؟ މިދެންނެވި މި އެ ބަރުލަމާނީ ނިޒާމެއްތޯ، ބޮޑުވަޒީރެއް ހުންނާނެތޯ، ރައީސެއް ހުންނާނެތޯ، ރައީސްގެ ޒިންމާއަކީ ރަމްޒީ ޒިންމާއެއްތޯ، ވަރަށް ވަރަށް ހަމަ ކުޑަކޮށް އިނގޭ. އޯކޭ، މިސާލަކަށް ކެމްޕޭނެއްގެ ތެރޭގަ ވަރަށް ރަނގަޅަށް އެ ވާހަކަ ދައްކާއިރު ރައްޔިތުންގެ ތެރޭގަ ހަމަ އެ ދެކެވިދާނެ ވާހަކައެއް. އެކަމަކު އެކަޑަމިކް ގޮތަކަށް ވިސްނާއިރު އޭގެ ސަބްސްޓެންސް ނުފެނޭ އަޅުގަނޑުމެން އަނެއް ދުރުގަ ބަލަން ތިބޭ މީހުންނަކަށް. މި އަޅުގަނޑު ހީވަނީ އޭގަ އެއްކަމަކަށް މި ދެން ބަރުލަމާނީ ނިޒާމެއްގެ އެންމެ ބޮޑު އެއް ސިފައެއް އެ ޕްރައިމް މިނިސްޓަރަކު ހުންނަ މީހަކު އެއީ ދެން ޕާލަމެންޓް ތެރެއިން ހޮވާ މީހަކަށް ވާންޖެހޭ ދެއްތޯ. އެނޫން ގޮތަކަށް ދެން އެ ޕްރައިމް މިނިސްޓަރަކު ނުހޮވާ. ދެން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައަކީ ހެޑް އޮފް ގަވަމަންޓް ހޮވާނީ އާންމު ވޯޓަކުންނޭ. އިނގޭތޯ؟ އެހެންވީމަ އެއީކީ އެންމެ ބޮޑު އަނެއް އެ ސިފަ، އެންމެ މައި ސިފަ އޭގެން ގެއްލުނީ ބަރުލަމާނީ ނިޒާމުގެ ސީދާ. އިނގޭތޯ؟ ދެން އޭގެ އެހެން ސިފަތައް އެބަހުރި. 1996ގަ މައުމޫނު އޭރު ވިދާޅުވެފަ އިންނާނެ މީ ނަމޫނާ ގާނޫނު އަސާސީއެކޭ. 10 އަހަރު އެ ގާނޫނު އަސާސީ އަޅުގަނޑުމެން އުވާލީ. އެހެންވެ އަނެއްކާސް މަސްހުނިގަނޑެއް ބާއޭ އަޅުގަނޑުމެންނަށް މި ހެދެން ތިބޭފުޅުން މި ވަކާލާތު ކުރެވެނީ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވާނަމަ ދުނިޔޭގަ ޓެސްޓެޑް އެއްޗަކަށް މިއޮތީ ބަރުލަމާނީއާ ރިޔާސީ މައިގަނޑު ގޮތަކަށް ދެއްތޯ. އެހެންވެ އޭގެ ތެރެއިން މި މަސްހުނިގަނޑެއް ހެދީމަ ނޫންތޯ އަނެއްކާސް މި މައްސަލަގަނޑު ޖެހިގެން މި އުޅެނީ. އަޅުގަނޑު ހަމަ އައި ގޮތަކަށް ވިސްނަ އަންޑަސްޓޭންޑް ނުވޭ އަސްލު. ތިބޭފުޅުން ތި ދައްކާ ވާހަކައިގެ އޭގެ ނުކުންނާނީ އައުޓްކަމަކީ ކޮބާ ކަމެއް އަސްލު. ބަރުލަމާނީ ވަރަށް ރަނގަޅަށް ދައްކަވާ، ބަރުލަމާނީގެ ސިފަ އޭގެ ހުރި ގަވަމަންޓަށް އެކުލަވާލައްވާފިއްޔާ ވަރަށް ހަމަ އޭރުން އިނގޭނެ އަޅުގަނޑުމެންނަށް މިހިން ކަން އެ ވަނީ ދެއްތޯ. އެހިރި ގާނޫނީ ބަރުލަމާނީގެ އެކަ މިހާރު ދެ ގައުމެއް އެއްގޮތަކަށް ނޯވޭ ބަރުލަމާނީ ނިޒާމު ކިޔަސް ވެސް އަޅުގަނޑުމެން އެ އަޅުގަނޑުމެން އެއްބަސްވަންތަ ދެއްތޯ. މިސާލަކަށް ސިލޯނުގެ އިންޑިއާއަކާ އެއްގޮތެއް ނޫން. ހައިބްރިޑް ސިސްޓަމް. އޭގެ ވިދާޅުވިތާ އެހެން ވާހަކައެއް އަނެއްކާ ހައިބްރިޑް. ހައިބްރިޑް. އެއީ އަޅުގަނޑުމެން މި ކިޔަނީ ގާތްގަނޑަކަށް އޭގެ ވާހަކަ ނޫންތޯ. ހައިބްރިޑްގެ އެކަމު ލަންކާގެ ވަރަށް ބޮޑަށް އަނެއް މި އެއްފަހަރު ރައީސް ބާރު އޮންނާނެ، އަނެއްފަހަރު ބޮޑުވަޒީރު ރައީސް އޮންނާނެ. އެއްވެސް ދުވަހަކު އަރާގެން ތަނެއް ނޫން. އެއީ ފްރާންސުގެ ހަމަ އެ ނިޒާމެއްކާ ގޮތަކަށް މި އޮންނަނީ ދެއްތޯ. އެއީ އެ ވަޑައިގަންނަވާ ދެން ސިލޯނުގެ ވާހަކަ ވެއްޖެއްޔާ އެ ވަޑައިގަންނަވާ މި ރައީސެއްގެ ގޮތުން ވާ ކަމެއް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު ވެސް ހަމަ އެކަހަލަ ހާލަތެއްގަ ދެއްތޯ. އެހެންވީމަ މިހާރު ބޮޑު ބަދަލުގެ އެއްބައި ތި ވިދާޅުވީ. އަނެއްބަޔަކީ އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ ގާނޫނު އަސާސީއަށް ގެންނަ ބަދަލެއް ވެއްޖެއްޔާ ގެންނަން ޖެހޭނެ މިހާރު މިއޮތް ރައްޔިތުން މަޖިލީހަށް ވުރެ ބޮޑު މަޖިލީހަކުން. މާނައަކީ ގިނަ މީހުން ހިމެނޭ ގޮތަކަށް ރޭ ގެންނަން ވާނެ. ކައުންސިލަރުން ވެސް ލައިގެން އެއީ އެންމެ އަކުރަކަށް ބަދަލު ގެނެސް. ދެން އަދި ބައެއް ބަދަލަކީ ރެފަރެންޑަމް ވެސް ދާން ޖެހޭނެ އެއްޗެކޭ. އެހެން ފަސޭހައެއް ނުވާނެ ތި ވިދާޅުވި ބަދަލު ކޮށްލާކަށް އެއްކަ ޓަސްދާ ރައީސުލްޖުމްހޫރިއްޔާ ބާރުތައް އިތުރު ކޮށްލާ ޕްރައިމް މިނިސްޓަރ ބާރު ކުޑަކޮށް އެހެން ހަދާކަށް ފަސޭހަ ވެގެން ނުވާނެ. އެ ހަމަ ލޯޔަރސް ވީމަ އަޅުގަނޑު ތި ހަމަ ތި ކޮންޓެސްޓުގަ ހާލަށް ހީވޭ. މީ ކޮންކަ ތި ފޯސީ ކުރައްވަނީ އެ ބަދަލު ކިހިނެއް ގެންނަވާ ވާހަކަތޯ؟ މިސާލަކަށް ދެންނެވެންޏާ ތިބޭފުޅުން މެނިފެސްޓޯ ވިއްކާފަ ފުރަތަމަ އަނެއް ތިބޭފުޅުން ސަރުކާރެއްގެ މި ޓޫ ތާޑް މެޖޯރިޓީ ޕާލަމެންޓެއް ގެނެސްގެން އެ ބަދަލު ގެންނަ ވާހަކަތޯ ނޫނިއްޔާ އެއަށް ގަބޫލުކުރާ ބައެއްގެ ތެރޭގަ މި އިންތިހާބަށް ދާއިރުވެސް އެއަށް ދާ ގޮތަކަށް ކިހިނެއް ބައެއް އެ އަޅުގަނޑުމެންނެކޭ ތަސައްވަރުކޮށްލަން ކުޑަކޮށް އުނދަގޫވޭ. މި އަޅުގަނޑުމެން މި ވިސްނާ ގޮތަކީ އިނގޭތޯ. ދެން މި އިންތިޚާބުތަކެއް ކާމިޔާބުވެސް ކުރެވެން ޖެހޭ މިކަން އިމްޕްލިމެންޓް ވާން ފުރަތަމަ ކަމަކަށް. އެހެން ނޫނީ އޮންނާނެ ހަމަ ދެން މެނިފެސްޓޯގެ ރައްޔިތުން ކައިރިއަށް ގޮސް ދައްކާ ވާހަކަ. ވޯޓު ލިބިގެން އިންތިޚާބު ވީމަ އޭގެ ހުރި ކަންކަން ކުރެވެން މި އޮންނަނީ ނޫންތޯ. އެހެން ފުރަތަމަ ކަމަކަށް 2018ގެ އިންތިޚާބު ކާމިޔާބު ކުރެވުނީމަ ދެން ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވަޑައިގަންނަވާ ބޭފުޅަކު އިއުލާނު ކުރަން ވާނެ އެ ރެފަރެންޑަމްގެ ވާހަކަ. ދެން އެކަމަކު މެނިފެސްޓޯ ގޮތަށް އެބަ އަންނަން ޖެހޭނެ. މެނިފެސްޓޯ ގޮތަށް އަންނަން ޖެހޭ. މިހާރު ރައްޔިތުންނަށް އެނގެން ޖެހޭ ތިމަންނަ މި ވޯޓުލަނީ މިހިރަ މިހިރަ ކަންކަމަށް ކަން އެބަ އެނގެން ޖެހޭ ރައްޔިތުންނަށް. އެމީހުން އަނދިރީގަ ބައިތިއްބާފަ މޭކަށް އަދި އަމުދުން މިހާރު މިވަރަކަށް ނޫން އޮންނަން ވާނީކީސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން. އަޅުގަނޑު މިހާރު ޑްރާފްޓެއް ލިޔެފަ އިންއިރު ތި ވިދާޅުވިހެން ސާފު ނުވާ ކަންކަން އެބަ ހުރޭ. އެވަރު ސާފުވާން ޖެހޭނެ. އިނގޭތޯ އެ ދަތުރުތައް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ކުރާނަން ރަށްރަށަށް މި ދެންނެވި ގޮތަށް ހަމަ މީގެ ބޮޑު ބަދަލުގަ މިހާރު މި ބުނާ އެއްޗަކީ މީއޭ. އެޔަށް އިންޕުޓް ހޯދަން އެމީހުންނާ މަޝްވަރާ ކުރުމާ އެކީގަ ކޮށްގެން އެކަން ކުރާ ވާހަކަ އަސްލު މި ދައްކަނީ. އެހެންވީމަ އަދި ސާފު ނުވެދާނެ އަޅުގަނޑުވެސް ބައެއް ކަންކަން އޭގެ ސާފެއް ނޫން. މިހާރު ތިބޭފުޅުންގެ ޓްރެކް ރެކޯޑަށް ބަލާއިރު އެމްޑީޕީގެ، ސޮރީ، އިނގޭތޯ، މި އަނެއް ބަލާއިރު މި އަޅުގަނޑުމެންނަށް ވާހަކަ ކިޔާ އެމްޑީޕީ އެމްޑީޕީ، ވެދަރ އިޓްސް އިބްރާހިމް މުހައްމަދު ސޯލިހު، ރައީސް ނަޝީދު، އެމްޑީޕީ އެމްޑީޕީ. ތިބޭފުޅުން ވާހަކަ ޖުޑިޝަރީއަށް ޖޭއެސްސީގެ އެ މޮޑެލްއަށް ބަދަލު ގެންނަވާނަމޭ ކިޔާ ވަޑައިގަތީ. 5 އަހަރު ދައުރެއް ނިމުނު އެކަމެއް ނުކުރައްވާ. ދެން އަނެއްކާސް ތިކަމަށް އަޅުގަނޑުމެން ރައްޔިތުންގެ ޓްރަސްޓް ހޯދާނެ ގޮތަކީ ކޮބާތޯ އަސްލު؟ ދެން ތި ވިދާޅުވި ރަނގަޅު ވާހަކަފުޅެއް. އެމްޑީޕީއަކީ އެމްޑީޕީ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން އެމްޑީޕީ ދޫކޮށް ނުކުންނަން ޖެހުނު ސަބަބުތައް ރައްޔިތުންނަށް އެނގޭނެ އަޅުގަނޑު ފެނުނީ މިސާލަކަށް. އަދި އަޅުގަނޑާ އެކީގަ ދެން މި މަސައްކަތް ކުރައްވާ އެހެން ބޭފުޅުން ފެނިވަޑައިގަތީވެސް އެނގޭނެ އިނގޭތޯ. ދެން އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އަނެއް މި އެކަހަލަ ކަންކަމުގަ އަޅުގަނޑުމެން ފެނުނީމަ އަޅުގަނޑު މި ކުރާނެ ކަންކަމާ ނުކުރާނެ ކަންކަން މީހުންނަށް ކޮންމެސް ވަރަކަށް ދެން ދެނެގަންނަ އިނގޭނެ. ބައިވަރު މައްސަލަ އަޅުގަނޑުމެންނާ ޖެހުނު އެމްޑީޕީގެ އޭރު އޮތް ސަރުކާރަށް އިނގޭތޯ. ޖެހިގެން ހަމަ އަޅުގަނޑުމެން ނިންމި ނިންމުމެއް އޭގެ ފަހުން އެ ނިންމީ އިނގޭތޯ. އެހެންވީމަ އަނެއްހެން ތި ރަނގަޅު ވާހަކަފުޅެއް. ޓެކްނިކަލީ އެމްޑީޕީ އަދި އަމުދުން މިހާރު އަޅުގަނޑު ވާހަކަ ދައްކާއިރު ހަމަ އެމްޑީޕީގެ ވާހަކަ ދައްކާނީ މެމްބަރެއްގެ ގޮތުގަ. ދެން ހަސަން ތި މިހާރު އެކަލަ މި ތި ވިދާޅުވި ޕާޓީއާ ސަރުކާރާ ވަރަށް ބޮޑަށް ދުރުވެގެން ދިޔަތަން ފެނުނީ އެންމެ ފަހުގެ މި އެމްޑީޕީ ސަރުކާރުގެ ރައީސް ސޯލިހު ސަރުކާރު. އެހެންވީމަ ބަރުލަމާނީ ނިޒާމެއް އަސްލު އޮތީމަ އެވެސް ފައިދާއެއްތާ ސަރުކާރަކާ ޕާޓީއަކާ އޮންނާނެ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ. އަސްލު ބަރުލަމާނީ ނިޒާމެއްގަ ހިނގަނީ ޕާޓީއެއްގެ ފަލްސަފާތާ އެ ޒާތު. އެ މުޅި ޕޮލިޓިކްސްއަކީ ވެސް އެއީތާ. އެއަކަށް އަދި މާ ދުރުން އަންނަ އެހެން ބަޔަކު ސަރުކާރަށް ބަސް ކިޔާކަށެއް އޭގަ ނުލިބޭނެތާ ޖާގައެއް. އެވެސް އަސްލު އަނެއް ވަރަށް މުހިއްމު ކަމެކޭ ރާއްޖެ ކަހަލަ ކުޑަ ގައުމެއްގަ ބަރުލަމާނީ ސިފަތައް ގިނަ ކުރަން ވެރިކަމުގެ ނިޒާމު. ދެން އެއަށްކަންނޭ ކޮންމެސް ކަހަލަ ފިޔައެއް އުޅެނީ. ކިހިނެއް ހަސަންއަށް ފެންނަނީ ބައެއް މީހުން އޮންނަ ގޮތް ނޫން އެހެން ގޮތަކަށް ބަދަލުވަނީ؟ މި އަޅުގަނޑަށް ހީވަނީ އަނެއް އަޅުގަނޑުގެ ޕާސްޓް އެކްސްޕީރިއެންސްގަ ދެން އަޅުގަނޑުގެ ވެސް އިނގޭތޯ މި އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަންގެ ކަން ކުރީގެ ކުރެވުނު ތަޖުރިބާ އެކީގަ އަޅުގަނޑުމެން ޑިމޮކްރެޓްސްގެ އަސާސީ ގަވާއިދު އެކުލަވާލީ. އިނގޭތޯ އޭގަ ހުރި ނުރަނގަޅު ކަންކަން ދެނެގަނެގެން ދެން އެ އެކުލަވާލީ. ދެން ކަންދިމާކުރި ގޮތުން މިހާރު އަޅުގަނޑުމެން އެމްޑީޕީއަށް އަނެއްކާވެސް ބަދަލު މަސައްކަތް ކުރަން ފެށިއިރު، އެމްޑީޕީ ވެސް އެބަހުރި އަނެއްކާވެސް އެ ރަނގަޅު ބަދަލުތައް މިހާރު ގެނެސްފަ. އޭގެ އެއް މިސާލަކީ، ތި ވިދާޅުވި ރަނގަޅު ވާހަކަފުޅެއް. ސަރުކާރާ ޕާޓީއާ ގުޅުން ކެނޑިގެން ގޮސް ރައްޔިތުން ތިބި، ޕާޓީ މެމްބަރުން ތިބީ ވަރަށް ބޮޑަށް ހިތްހަމަ ނުޖެހިފަ ސަރުކާރު ދެކެ. އިނގޭތޯ އެހެންވީމަ ވާގޮތަކީ ސަރުކާރުން ކަންކަމުގަ އެދުނީމަ އެ ކަންކަން ކުރަން ފަސް ޖެހޭތަން އަޅުގަނޑުމެންނަށް ފެނުން 2023އަށް ދިޔައިރު. މި އަސާސީ ގަވާއިދަށް މިހާރު އެބަ ބަދަލު ގެނެއްސަ ރަށު ހިންގާ ކޮމިޓީއެއް އޮންނަން ޖެހޭނެ ކަމަށް. މިހާރު ދާއިރާ ރައީސަކީ ވަރަށް ބާރުގަދަ އެކެއް ގޮތަށް އޮންނައިރު ހިންގާ މި ވަގުތީ ތިން ހަތަރު ރަށެއްގެ މައްޗަށް އެކުލެވޭ ދާއިރާ އޮންނައިރު އޭނަ ހުރިހާސް މީހެއް. ދެން އޮންނަ ދާއިރާ ހިންގާ މަޖިލިސް. ދެން ދާއިރާ ހިންގާ މަޖިލިސް ދެން އޭގަ އެއްގޮތަކަށް އޮތީ. ނާއިބު ރައީސަކާ އެކީ އޮތީ. އިނގޭތޯ. އެހެންނަމަވެސް މިހާރު އަނެއް ރަށު ހިންގާ ކޮމިޓީ އެކުލަވާލަން ޖެހޭ. އޭގެ މާނައީ ކޮންމެ ރަށެއްގެ އެބަ އޮވޭ އެމްޑީޕީގެ ހިންގާ ކޮމިޓީ ރަށު ރައީސެއް އެބަ ހުރޭ. އެހެންވީމަ ވަރަށް ކަނެކްޝަން ބޮޑުވީ އެ ޕާޓީއާ އެ މީހާޔާ އެ ރަށާ. އިނގޭތޯ؟ އަދި އެ ހިންގާ ކޮމިޓީސް އޮންނާތީ. އޭރު މިސާލަކަށް ހިންގާ ކޮމިޓީން ނިންމަންވާނެ އެކި ކަންކަން ސަރުކާރު ކުރާއިރު، ސަރުކާރެއް އޮންނައިރު އެމްޑީޕީ ޚާއްޞަކޮށް. އެމްޑީޕީ ސަރުކާރެއް އޮންނައިރު އެރަށެއްގެ ކަންކަން ކުރާނެ ކަންކަމަކީ ކޮބާކަމާ، އަދި އެކަންކަމާ ދޭތެރޭ އެމީހުން ދެކޭ ގޮތަކީ އެމީހުންގެ ގަރާރުތަކުން ފާސްކޮށްފަ އެ ސަރުކާރަށް ހުށަހެޅެންވާނެ، ނޫނީ މައި ޕާޓީއަށް ހުށަހެޅެންވާނެ. އެ މޮޑެލް އަޅުގަނޑުމެން އަސާސީ ގަވާއިދު ބަދަލުކޮށްގެން ޕާޓީގެ އެތެރޭގެ އިންތިޒާމްތައް ހަމަޖެހުނީމަ ވެސް އެއީ ވަރަށް ބޮޑު ލުޔެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެ މިކަހަލަ ކަންކަން އެބަހުރި ކުރެވިދާނެ ޕާޓީއަށް ސަރުކާރަށް އޮންނަ ގުޅުން. ދެން އެއީކީ ހަމައެކަނި އެކަ ސިޔާސީ މަގާމްތަކަށް ދާ މީހުން ކަނޑައެޅުމެއް ނޫން. އެކަންކަން ކަނޑައެޅުމުގަ ވެސް މައްސަލަތަކެއް ޖެހިފަ ހުރިކަން އަޅުގަނޑަށް ފާހަގަކުރެވުނު 2018ގަ އުފެދުނު ސަރުކާރުގެ ތެރޭގަ. އެހެންވެ، ފުރިހަމަ ބަރުލަމާނީ ނިޒާމެއް އައުން ވަރަށް މުހިއްމޭ ހިތަށް އަރަނީ. ދެން ހިރިގާމެން ބައެއް ފަހަރު ބުނާނެ. މިހާރު މިސާލަކަށް ވަރަށް ބޮޑަށް އަނެއް މި ބަރުލަމާނީ ނިޒާމެއް ގެނައިމަ ދެން އަބަދު ސަރުކާރު ބަދަލުވާނެ. މަހުޖަނަކު އައިސް މަޖިލިސް ގަނެލައިގެން ދެން އަނެއްކާވެސް ވެރިކަން ބަދަލުކޮށްލާނެ، ނޫނީ ގަޑުބަޑު ކުރާނެ، ގަޑުބަޑު އުފައްދާނެ އަބަދުވެސް. އެހެންވީމަ، އަސްލު ހަގީގީ ބަރުލަމާނީ ނިޒާމަކަށް ބަދަލުވެލުންވީ ކަންނޭނގެ ހިތަށް އަރަނީ. މިހާރު ނާއިފް، އަނެއް އަހަރުން ރިފަރެންސް ދިނީމަ. އާދެ، އާދެ. މިހާރު މި އުސޫލީ ގޮތުން އަޅުގަނޑު މައްސަލައެއް ނެތް އެ ދެ ނިޒާމުގަވެސް. އިނގޭތޯ؟ މިހާރު ވާހަކަ ރަނގަޅު ގޮތުން ހިނގާ ކަމަށް ދެ ނިޒާމުގެ މައްސަލައެއް ނޫން. މި އުޅެން ތިބޭ ބަޔަކު އެކަން އަމަލު ކުރާ ގޮތެއްގެ މައްސަލަ. ދެން ނާއިފް ތި ވިދާޅުވާ ވާހަކައިގެ އަޅުގަނޑަށް ކުޑަކޮށް މި އަނެއް އަޅުގަނޑުގެ އަމިއްލަ ޒަމީރަށް ގަބޫލު ކުރަން އުނދަގޫވާ ތަންކޮޅަކީ، މިހާރު މި އަޅުގަނޑުމެންގެ ތެރޭގެ ޕާލަމެންޓް ތެރޭގެ މިހާރު މި ކޮރަޕްޝަން އޮންނަ ވަރާ، ފައިސާ ދައުރު ކުރާ ވަރާ، އެ ޕާޓީ ސްވިޗް ކުރާ ގޮތާ މިޗީ ވަރަށް ބޮޑަށް ފެންނަން މިހުރީ. އަޅުގަނޑު ހަމަ ކޮންމެ މީހަކުވެސް ތި ވިދާޅުވާ ތިބޭފުޅުން ކަންނޭނގެ ވަރަށް ބޮޑަށް މި ވިދާޅުވަނީ ޖީބަށް ވަންނަ، ޖީބަށް ވަންނަ. އެހެންވެ މާލިއްޔަތަށް ވަރަށް ބޮޑަށް ގޮސް ހުސްވެފަ އަޅުގަނޑުމެން މިތިބީ ހަގީގަތުގަ. ވަކި މީހެއް ކިޔާނެ ކަމެއް ނެތް. އެހެން އޮތް އޮއްވާ ވަރަށް ސިމްޕަލް މެޖޯރިޓީން ސަރުކާރު ބަދަލު ކުރެވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް ހަމަ، އަޅުގަނޑުމެންގެ މި ހަމަ މި ސަރަހައްދު ގައުމުތަކުގެ އިންފްލުއެންސް އަޅުގަނޑުމެންގެ ޕޮލިޓިކަލް ސިސްޓަމް ތެރެ ވަރަށް ބޮޑަށް ވަދެފަ އޮތީ އަސްލުގަ. އެ އަޅުގަނޑު ކުޑަކޮށް އޭގެ ހެސިޓޭޓް ވަނީ ކުޑަކޮށް. އެހެން ވެދާނެ. އެކަމަކު މި އެކައުންޓަބަލް ކުރުމުގެ ތެރެ މާ ރަނގަޅު އަނެއް ބަރުލަމާނީ ނިޒާމް އަސްލުގަ. މިހާރު އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑު ބޭފުޅަކަށް ވެފަ، އެ ބޭފުޅާ މި ވަނީ ބޮޑު ކިންގަކަށްތާ މި ވަނީ އަސްލުގަ. އެންމެން އޭނާ ސެނާ ކިޔާ ކިޔާ މީހުންތާ މި ތިބެނީ. އެހެންވީމަ މީގެ އަނެއް މި ތަހުޒީބު ގޮތެއްގަ އެކަން ކުރާ ކަމަށް ވާނަމަ، އަޅުގަނޑު ހަމަ ބަރުލަމާނީ ގޮތަކަށް ހަމަ ވަރަށް ރަނގަޅު ނިޒާމެއް. މި އަޅުގަނޑު ހިތަށް އަރަނީ އެއްކަލަ އެ ސަރުކާރު ބަދަލުވާ ބަދަލުވުމަށް ކޮންމެސް ކަހަލަ ކެޕް ކުރުމެއް އަންނަން ވިއްޔޭ، އޭރުން ބަރުލަމާނީ ނިޒާމް މާ ރަނގަޅުވާނެ. ކިހިނެއް ހަސަން؟ މި ދެން މީގަ އަނެއް އެކަ އަޅުގަނޑު ޖީބަށް ވަންނަ ފައިސާގެ ވާހަކަ މި ދައްކަނީ އެހެން ކޮންޓެކްސްޓެއް އިނގޭތޯ. މި ރިޝްވަތުގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ މި ރަށުގަ ތިބި އަނެއް ރައްޔިތުންނަށް، ދެން ރަށު ނޫނަސް މާލެ ވެސް އަނެއް ރައްޔިތުންނަށް އެމީހުންނަށް މަސައްކަތެއް ދައްކާ ދީގެން ދަސްކޮށް ވެސް ދީގެން އެމީހުންގެ ޖީބަށް ފައިސާ ވަންނަ. GDP per capita. ދެން މި އަޅުގަނޑުމެންގެ މި ބޮޑު ބަދަލު ހިމެނޭ ވަރަށް މުހިންމު ކަމެކޭ އިނގޭތޯ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރުތައް ކުޑަކުރުން، މަދުކުރުން. އިނގޭތޯ 115ގެ އެހެރަ މާއްދާގެ ދަށުން އެހެރަ ހާއިން ފެށިގެން ގޮސް ހާޔާ ހަމަ އެހެރަ ކަންކަން އިނގޭތޯ. އެ މަދުކުރުން. އެއީ ވަރަށް ބޮޑު ބޭނުމެއް. ރައީސުލްޖުމްހޫރިއްޔާ އެހާ މި އޭގެ ކެޕްޝަން ލާންޖެހޭ ގޮތަކަށް. އެއީ އެއްކަންތައް. ދެން އަނެއް ކަމަކީ ތި ވިދާޅުވި މި މަޖިލިސް އެކަ، މަޖިލީހުގެ އެ ކޮމްޕޮޒިޝަން އަޅުމެން ބަދަލު ގެންނަން އަޅުމެން ވާހަކަ ދައްކާއިރު، އެވެސް ހަމަ ބޮޑު ބަދަލު އަޅުމެން ދައްކާ ވާހަކަ ހިމަނާފައި ކަމެއް އެއީ ކޮންސްޓިޓުއެންސީ ބޮޑުކުރުން. މިހާރު މިސާލަކަށް އަޅުގަނޑަކަށް ނުފެނޭ ހަގީގަތުގަ މާލޭގަ. އަދި އަމުދު އެ ރަނގަޅު މިސާލެއް މާލެ. މާލޭގަ އަޅުގަނޑުވެސް ހެންވޭރު ހުޅަނގު ދާއިރާގެ މެމްބަރުކަން ކުރި މީހެއް މިހާރު މީ އަޅުގަނޑު ދާއިރާ. އިނގޭތޯ އެކަމު މަގުގެ އަނެއް ފަޅި އެއީ އެހެން ދާއިރާއެކޯ. ދެން މީ ކިހިނެއްވާ ކަމެއް ކަމެއް އަޅުގަނޑަކަށް އެއްގޮތަކަށްވެސް ނޭނގެ. އިނގޭތޯ ރަށެއް ވެއްޖެ ތަންކޮޅެއް ފަސޭހަ އެ ދެނެގަންނަން. އެކަމު ދެން ހަމަ އެއީ އެ އަޅުގަނޑާ ބެހޭ ކަމެއް ނޫނޯ ކުރިމަތީ އެހެން ނެގީ. އެހެން އޭގެ ބަދަލުގަ މާލެ ނަގަން ވީނުންތޯ 10 ވަރަކަށް މެމްބަރު. މިހާރު ތިބީ 14 ކަން 17 ކަން އަޅުގަނޑު ކަން 15 ކަން އެބަ ތިބި. ނެތްތަ؟ އޭގެ ބަދަލުގަ އެއްވެސް އެންމެ ވޯޓު ދާގެން ނުތޯ. ހުޅުމާލެއާ މާލެއާ ވިލިނގިލި އެންމެ ވޯޓުލާ ނަގަން ވީނުން. އެގްޒެކްޓްލީ. އޭރަށް އެ ނަގާ އަދަދެއް ނަގާ އެހެން ހެދީމަ އަދަދު އެބަ ކުޑަކުރޭ. ދެން ތި ވިދާޅުވި މަހުޖަނަށް ގަންނަން އުނދަގޫވާނެ. އިނގޭތޯ؟ އަދި އަމުދު މާލެ ދޫކޮށްލާފަ އެހެން އަތޮޅަކަށް. ކޮންމެ އަތޮޅަކަށް ދެ މެމްބަރު މިސާލަކަށް. ދެން އަތޮޅަކަށް ވީތީ އެއް މެމްބަރު ކުރީ ގޮތް މި މޮޑެލް ގާތްގަނޑަކަށް. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ބަލަނީ އާބާދީއަށް ބަލާފަ ވެސް އަދި މެމްބަރުން އިތުރު ކުރެވޭނެ ކޮންމެސް މެކޭނިޒަމް އޭގެ ތެރެއިން ހޯދަން. އެހެން ހެދީމަ ވަރަށް އުނދަގޫވާނެ ހަމަ މެމްބަރުން ގަންނަން ވެސް. އެއާއެކީގަ ބަރުލަމާނީ ގިނަ ސިފަތަކެއް ގެންނަން އެ ހަމަ ރަނގަޅު ކަމެއް. އަދަދު މަދުވެއްޖިއްޔާ ހަމަ އަޅުގަނޑުވެސް އެބަ ފެނޭ ތި ވިދާޅުވިހެން ރަނގަޅު މަހުޖަނަކު އިންނާނީ ޖީބަށް ލައިގެން ހުރި ހަމަ މެމްބަރު. މިހާރު އެހެންތާ މި ވަނީ. މިސާލަކަށް މަހުޖަނަކު ގޮސް 5000 މީހުންނަށް އެބަ ގަނެލެވޭ ވަރަށް. އެ އަދަދު ބޮޑުކޮށްލަން ވިއްޔޭ މިހާރު. އަތޮޅަކުން މިސާލަކަށް. އަތޮޅަކުން މެމްބަރުން ނަގާ ގޮތަށް ވީމަ ފުދޭވަރަކަށް އުނދަގޫވާނެ ހޮވަން ވެސް. ދެން ހަމަ ޕޮޕިއުލަރ މީހުން ހޮވޭނެސް. އަދި އަތުގަ މާ ބައިވަރު ލާރި ނެތަސް ވެސް ހޮވިދާނެ ހަމަ ވަރަށް ރަނގަޅު ޕޮޕިއުލަރ މީހުން. އެކަހަލަ މީހުން. އެހެން ދެން އެވެސް އެބަ ބަދަލު ގެންނަން ޖެހޭ ކަމެއް. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެކަހަލަ ބައިވަރު ކަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ބަދަލުތަކެއް ގެނެވެން މިވަނީ. ދެން މިސާލަކަށް ނެޝަނަލް މެމްބަރސް އެވެސް ބަރުލަމާނީގެ ވަރަށް ގިނަ ގައުމުތަކުގެ ސިފައެއް. އަޅުގަނޑު ވެސް ވިސްނާ ކަމެއް އެ ބޮޑު ބަދަލު ވެސް ކޮންމެސް ވަރަކަށް. މިހާރު އޭގެ ބޭނުމަކީ، އެބަ ތިބޭ އެކަލަ މުޅި ގައުމާ ދޭތެރޭ ހަގީގަތުގަވެސް ވިސްނާ ކަހަލަ މީހުން އެބަ އުޅޭ. އިނގޭތޯ؟ ދެން މި އަންހެނުން ވެސް އޭގެ ތެރެއަށް ލާން އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ 100% ކުރަން ޖެހޭ ކަމެއް ގޮތުގައި. މިހާރު މިސާލަކަށް އޭރުން ހަމަ ގައިމު 20 އަންހެނުން ތިބޭނެ ނޫންތޯ؟ ކޮންމެ އަތޮޅަކަށް އަންހެނެއް އެގޮތަށް އަންހެން ސީޓެއް ބައިންދައިފި. ދެއްތޯ؟ 20 އަންހެނުން ގައިމުވެސް މަޖިލީހުގަ ތިބޭނެތާ. ދެއްތޯ؟ ދެން ބައެއް މީހުން ބުނޭ، ދެން މި މިހާރު މިއުޅެނީ މި އެ ލިބޭ މީހުން ވެސް އެހާ ރަނގަޅު ނޫން ކަމަށް އަންހެނުން މިހެންނެއް ނުހޭ، އެހެންނެއް ނުހޭ، ޑަބްލިއުބީސީސީ އޮތީ ނޫން. ދެން އެހެން ބުނާއިރު ފިރިހެނުން ވެސް ހަމަ އެހެން އެބަ ތިބޭ. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް މަޖިލީހަށް މިވަގުތު ބަލައިފިއްޔާ ކޮންމެހެން އަންހެނަކަށް ވީތީ ނޫން، ނުވަތަ ކޮންމެހެން ފިރިހެނަކަށް ވީތީ މާ މޮޅު މީހުންތަކެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ދެއްތޯ؟ ދެން ޒުވާނުން ތިބި ވަދެ މިހާރުވެސް. އިނގޭތޯ؟ ޒުވާނުން އެބަ ވަދެ. ޒުވާނުންނަށް ޚާއްޞަ ނުކުރިޔަސް އަންހެނުންނެއް ނުވެ ވަދެ އިނގޭތޯ އެތާ. ދެން އަޅުގަނޑުމެން ނުދެކެން މި ފާއިތުވި ގާތްގަނޑަކަށް ހަތަރު ފަސް މަޖިލީހެއްގައި ތިއްބެވި އަންހެން ބޭފުޅުން، މަޖިލިސް މެމްބަރުން. އެއީ ރާއްޖޭގެ އެއްކަލަ ދެން ހަމަ ވަރަށް އެއްކަލަ އަނެއްހެން ދަންނަވަންޏާ ދެން ވަރަށް ގަދަ އަންހެން ބޭފުޅުން، ވަރަށް ކޮމްޕިޓެންޓް ބޭފުޅުން ކޮޅެއް. އެ ބޭފުޅުންގެ ސްޓޭންޑަޑުން ބަލާފަ އެއްކަލަ ވާދަކޮށްގެން އަންހެނުން އަންނަންވާނެ ބުނާކަށް އެހެންނެއް ފެއާ ގޮތަކަށް ކަމަށް އަޅުގަނޑު ގަބޫލު. އެވެސް އެއްކަލަ އަންހެނުންގެ އެތިވެސް މިސާލަކަށް 10 ވަރަކަށް 20 ވަރަކަށް އަހަރު އޭތި ޕްރެކްޓިސް ކޮށްފަ ދެން އޯކޭ އޮވާލަން. މިސާލަކަށް އަންހެނުންނަށް އެ ޖާގަ ލިބޭ. މިސާލަކަށް ކުރިން ބަލާނަމަ މިސާލަކަށް ރޮޒޭނާ، މިސާލަކަށް އީވާންބެ، އެބޭފުޅުންނަކީ ޒާތުގަ ވަރަށް ވަރުގަދަ ޕޮލިޓީޝަނުން މި ޑިމޮކްރެޓިކް މޫވްމަންޓް ފެށުނީއްސުރެސް. އެ ގޮސް އެހެންވެ ކަންނޭނގެ އެމީހުންނަށް އެ ވަދެވެނީ. އޭ ތެރޭ. އެކަމް ދެން ހުންނަ އާއްމު މީހާ ތިބުނާހެން ނުވަދެވޭ ކަންނޭނގެ އެއީ ކަންނޭނގެ. ދެން މި އެއްކަލަ ވެރިކަން ހިންގުމުގެ ނިޒާމުގެ ތެރެއަށް ވަރަށް ބޮޑަށް ލާމަރުކަޒީ މި ގޮތުން ހޮވިފަ މި ތިބޭ މީހުން ވަނުން ވެސް މުހިއްމު ކަންނޭނގެ. އޭރުން ހިރިގާ އެބުނާ އެއްކަލަ ފައިސާގެ ނުފޫޒު، މަހުޖަނުގެ ނުފޫޒު މީޗެސް ވަރަށް ބޮޑަށް ކުޑަކުރޭނެ ކަންނޭނގެ. ކޮބާބާ ރާއްޖެ ކަހަލަ ނިޒާމެއްގެ އެކަން ގެނެވޭނެ ގޮތެއް؟ ތިބޭ ބޮޑު ބަދަލު ވޭ ކަންނޭނގެ. މީގަ ނައިފް އަޅުގަނޑު ދެން މި ކުރީ ރައްޔިތު މަޖިލީހުގެ އިންއިރުވެސް ދެން ކޮންމެސް ވަރަކަށް ދައްކާ ވާހަކައެއް. މިސާލަކަށް އެޑިއުކޭޝަން މިނިސްޓަރު އަޅުގަނޑަށް ފެނުނީ މި ސަރުކާރުގެސް ދާދި ކުރީ ސަރުކާރުގެސް. އަނެއްހެން ދަންނަވަންޏާ ކޮންސްޓްރަކްޝަން ސައިޓެއްގަ އިންނަވާ ބޭފުޅެއް ގޮތުގަ ހެލްމެޓް ވެސް ތުރުކުރައްވައިގެން ގާތްގަނޑަކަށް. އެއީ މި ސްކޫލްތަކުގެ އެއްކަ ބީމް ދުއްވާނެ އެ އަދަދުތައް އެހާ ފަރިތަކޮށް އެނގުމާ، އިނގޭތޯ، ކްލާސްރޫމްތައް ހެދުމާ. ދެން އެއީ އެޑިއުކޭޝަން މިނިސްޓަރުގެ މައިގަނޑު މަސައްކަތް ގޮތުގަ. އިނގޭތޯ، ހެލްތް މިނިސްޓަރު ހަމަ ގާތްގަނޑަކަށް ޑޮކްޓަރެއް ގޮތަށް ފެންނަނީ. އިނގޭތޯ، އެ ހޮސްޕިޓަލްތައް އެޅުމާ، ދެން އެތަނުގެ މި ހުރިހާ ކަމެއް ބެލުމާ، އެ އަޅުގަނޑު ވާހަކައަކީ އެޑިއުކޭޝަން މިނިސްޓަރަކީ އެ ކަރިކިއުލަމްއާ، އިނގޭތޯ، ރާއްޖޭގެ ކުދިންގެ ދަރިވަރުންގެ ކިޔެވުން ދަށަށް ދަންޏާ ދާ ސަބަބުތައް ދެނެގަތުމާ މިކަންކަން ކުރަން ޚާއްޞަވާ މީހުންތޯއޭ އެ ސްކޫލް އިމާރާތް ކުރުން ކައުންސިލަށް ދޫކޮށްލާ. އެ ކޮންސްޓްރަކްޝަނަށް ބައިވަރު ކަންކަން އެބަހުއްޓޭ މިހާރު ކައުންސިލްތަކަށް ރަށްރަށުގެ ދޫކޮށްލެވިދާނެ. އެމީހުން އެކަން ކުރާނެ. ހަމަ ދައުލަތުގެ ބަޖެޓުން ނޫންތޯ އެޑިއުކޭޝަން މިނިސްޓްރީން ވެސް އެކަން ކުރަނީ ކޮންމެސް ބަޔަކަށް ކޮންޓްރެކްޓް ކޮށްގެން. ހަމަ ކައުންސިލް ވެސް ކުރާނެ ނޫންތޯ އެކަން. ކީއްކުރަންތޯ އެޑިއުކޭޝަން މިނިސްޓްރީ ނޫނީ ސަރުކާރުގެ މިނިސްޓްރީތައް އެ ވަންނަނީ ރަށްރަށުގެ ކައުންސިލްތަކަށް ހަވާލު ކުރެވެން ހުރި ކަންކަމުގެ ތެރެއަށް. ދެން މި ބޮޑު ބަދަލުގެ ތެރެއަށް އަޅުގަނޑުމެން ދައްކަމުން އަންނަ ވާހަކައެއް. މި ދަންނަވަނީ އަސްލު ސަރުކާރު އެކަން ކުޑަކުރާ ވާހަކަ. މި އިނގޭތަ ދެން އެ ހެޔޮވަރު ސަރުކާރެކޭ އަޅުގަނޑުމެން މި ކިޔަނީ ރާއްޖެ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ބާރުތައް ވެސް ކުޑަކުރާ ވާހަކަ. އޭގެ ތެރެއިން އެއް ކަމެއް. ކައުންސިލްތައް ވަރަށް ބާރުވެރި ކުރުވޭ އަޅުގަނޑުމެންނަށް މިދަންނަވާ ގޮތަށް އެކަން ކުރެވުނީ. ކޮންމެހެން ނުޖެހޭ އެކަން މި ސަރުކާރުން ހުއްދަ ހޯދައިގެން ސްކޫލް އިމާރާތް ކުރުން. އެހެނެއް ނޫން. ސްޓޭންޑަޑްސް ކަނޑައަޅާދީ ސަރުކާރުން. ރެގިއުލޭޓަރ ގޮތަކަށް ތިބީމަ ރަނގަޅުވާނެ. ސްކޫލެއް ވެއްޖެއްޔާ މިހެން ހުންނަން ޖެހޭނެ، ފާހާނަ ހުންނަން ޖެހޭނެ، މިހެން ކަމެއް ހުންނަން ޖެހޭނެ. އެ ކަނޑައަޅާފަ ދޫކޮށްލީމަ އެމީހުން ހަދާނެ އެތަންތަން. ދެއްތޯ؟ ދެން ސަރުކާރުން ދެވެން އޮތް ބަޖެޓެއް ދިނުމަކީ ހަމަ ކުރަން ޖެހޭނެ ކަމެއް. އެ މިދަންނަވާ ކަހަލަ ކަންކަން ކުރީމަ ކައުންސިލްތަކަށް ލިބިދާނެ ލާމަރުކަޒީ ވަރަށް ބޮޑު ބާރެއް އެމީހުންނަށް ލިބޭ. ދެން އާމްދަނީ ލިބޭނެ އެތައް ބައިވަރު ގޮތްތަކެއް އެބަ ހޯދާދެވޭ ސަރުކާރުން. އެތަންތަނަށް ކޮށްދެވެން އެބަ ހުއްޓޭ. އެހެންނަމަވެސް ސަރުކާރުން ބޭނުމެއް ނުވޭ، ސަރުކާރުތަކުން ބޭނުމެއް ނުވޭ އެ ބާރުތައް ދޫކޮށްލާކަށް. އަޅުގަނޑު ހަނދާން ހުރި ވަރަށް ރަނގަޅަށް 2008ކުން ފެށިގެން 12ން އަޅުގަނޑު ހުރީ މި ސްޕޯޓްސް މިނިސްޓަރަކަށް. އޭރު ރައީސް ނަޝީދު ވަރަށް މަސައްކަތް ކުރެއްވި މި އަޅުގަނޑުމެން އެ ބާރުތައް ދޫކޮށްލަން. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑު އެކަންކަން ކުރަންވެގެން ހަމަ ވަރަށް މަސައްކަތް ކުރީމަވެސް ބައެއް ސިވިލް ސަރވަންޓުން ވެސް ބޭނުމެއް ނުވޭ ސަރުކާރުގަ ތިބި. އިނގޭތޯ؟ ސިޔާސީ މީހުން އެކަންޏެއް ނޫން. ސިވިލް ސަރވަންޓުން ވެސް ބޭނުމެއް ނުވޭ އެކަންކަން ކުރާން. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް ރަށްރަށުގެ ޔޫތު ސެންޓަރުތައް އަޅުގަނޑުމެން އޭރު ލާމަރުކަޒު ކުރާނެ ކިޔާފަ އަޅުގަނޑުމެން އެ ރަށްރަށުގެ ޖަމިއްޔާތަކަށް ދޫކޮށްލީ. އެ ޖަމިއްޔާތަކުން އެކި ސަރުކާރު އޮފީހެއްހެން ޔޫތު މިނިސްޓްރީން ކުރާ ކަމެއް ނޫން. ދެން ފުޓްސަލް ދަނޑު އެޅުމާ އެ ކޮން ކަމެއް؟ އެފަދަ މާ މައިކްރޯ ކަން. މާ މައިކްރޯ ކަންކަމެއް. ދެން ސަބް ބޭސް އަޅައިގެންނޭ ކިޔައިގެން ދެން ހަމަ ދައުރެއް އެއްކޮށް ނިންމާލާ ތަޅުމެންނަށް މި ފެންނަނީ ރިޔާސީ އެކަމެއްގެ ތެރޭ. އެއަށްވުރެ މި ދެންނެވީ ސަރުކާރެއް ވެއްޖެއްޔާ ދެން އެ މިނިސްޓްރީތަކުން ކުރާނެ ކަންކަން ހުންނާނެ ކައުންސިލްތަކަށް ދޫކޮށްލާ. މި ދެންނެވި މަސައްކަތް ރަށުގެ ކައުންސިލްތަކުން ކުރަން ފެށީމަ ރަށަށް ވަންނަ އާމްދަނީ އެތައް ގުނަ އިތުރުވޭ. ރަށްރަށުގެ ކޮންސްޓްރަކްޝަން ކުންފުނިތަކާ ބައިވަރު ކުރާނެ މަސައްކަތް ރަށްރަށު އެކަ ފައިސާ ރަށްރަށުގެ ތެރޭ ދައުރުވާން ފެށީމަ އެ އިކޮނޮމީގެ ތެރޭ ދެއްތޯ އެ ލިބޭ ހުރިހާ ފައިދާއެއް އެބަ ލިބޭ އިނގޭތޯ. އެ އަޅުގަނޑުމެންގެ ވިސްނުމެއް އެބަހުރި މި ބޮޑު ބަދަލު ތެރޭގަ މިކަހަލަ ކަންކަން އެއްކޮށް ދޫކޮށްލަން. ދެން ހަމަ އަދި ހަމަ އިނގޭ ރައީސް ނަޝީދު ދައްކާ ވާހަކައެއް އޮވޭ މިހާރު މި ކެމްޕޭން ތެރޭގަ ޕްލޭނިން އޮފީހެއް ހައްދަވާ ވާހަކަ ވަރަށް ބޮޑަށް ދައްކަވާ އެމްޑީޕީގެ ތެރޭގަ. ދެން އަޅުގަނޑު މިހެން އިނދެފަ ހިތަށް އަރާ އެއްޗެއް އިނދޭ. މިހާރު ސަރުކާރު ލެވަލްގަ އެކަން ކުރެވޭނެ ގޮތެއް އެބައޮތޭ. ރައްޔިތުން މަޖިލީހުގެ ތެރޭގަ އުފައްދަންވީ ނޫންހޭ، ނެޝަނަލް ޕްލޭނިން އެންޑް ޕްރޮޖެކްޓް އޮފީސާ، ބަޖެޓް އޮފީސާ، މީއްޗި ވަކި މިނިވަން އެއްޗެއް ގޮތަށް އޭރެއްގަ އުފެދޭ ސަރުކާރަކާ އަދި ރައްޔިތުން މަޖިލީހުން ވިލަރެސް ކުރާ ކަމެއް ގޮތުގަ. އެއީ ވަރަށް ރަނގަޅު ބަރުލަމާނީ ސިފަޔަކަށް ވެދާނެ. އެ ދެން އައިޑިއާއެއް ކިހިނެއް ހަސަން ފެންނަނީ؟ އޭރުން އެއްކަލަ ބުނާހެން ނުވާނެތާ މިނިސްޓަރު ނުހުންނާނެތާ ހެލްތު މިނިސްޓަރު ހުރިހާ ޕްރޮޖެކްޓުތައް ބަލާ މީހެއް. އެ ހުރިހާ ޕްރޮޖެކްޓުތައް ބަލާނެ މި އޮފީހުން. މި ބުނާ ރައްޔިތުން މަޖިލީހުގަ ހަދާ އޮފީހުން. އެ ވަރަށް ރަނގަޅު ނިޒާމަކަށް ވެދާނެ ހިތަށް އަރަނީ އަސްލު. މި އަޅުގަނޑު ހިތަށް ނައިފް ކީއްކުރަންތޯ ރައްޔިތު މަޖިލިސް އެ ވައްދަންވީ؟ ހަމަ ސީދާ ކައުންސިލުން އެކަން ކުރަންވީތޯ؟ ޗެކް އެންޑް ބެލެންސް އަސްލު އެ މަސައްކަތް ފަށައިގަންނާތީ، އާދެ، އެ މަސައްކަތް ފަށައިގަންނާތީ ރައީސް ނަޝީދު އެ ވިދާޅުވަނީ އެއްކަ އެމްޑީޕީގަ ތިމަންނަ ހަދާނެ ޕްރޮޖެކްޓް އޮފީހެއް. އިނގޭތޯ؟ އެ ޕްރޮޖެކްޓް އޮފީހުގެ މަސައްކަތް ދެން އަޅުގަނޑަކަށް ގަބޫލު ނުކުރޭ މީގެ އެއްކަ 10 އަހަރު ވަންދެން ކޮންމެ އެމްޑީޕީން ޕްރޮޖެކްޓް އޮފީސް ހިންގާ އެއެއްނު. މިއުޅެނީ ކައުންސިލްތަކަށް އެ މަސައްކަތް ކޮށްދޭން. ދެން އަޅުގަނޑު ބޭނުމެއް ނޫން އެއްކަ ދަސްކޮށްދޭ ދަންނަވާކަށް. އެހެން އެކަމް މި އެހީތެރިވެދޭ އަޅުގަނޑުމެން ބޭނުންވޭ އެމްޑީޕީ ރައީސް ނަޝީދު ވިދާޅުވި ވާހަކަ. އެމްޑީޕީން އެހީތެރިވެދޭން ބޭނުންވޭ ކައުންސިލްތަކަށް މިސާލަކަށް ޕްރޮޖެކްޓެއްގެ މި ފީސިބިލިޓީ ހަދާނެ އެ ހުރިހާ ކަމެއް ކުރަން ޓެކްނިކަލް މީހުން އެބަ ތިއްބޭ އެމްޑީޕީ ތެރޭގަ. އަދި ވޮލަންޓަރިލީ އެ މަސައްކަތް އެމްޑީޕީ ކޮށްދޭން މީހުން އެބަ ތިއްބޭ. އިނގޭތޯ؟ އެހެންވީމަ އެކަހަލަ ބައިވަރު މަސައްކަތް ކައުންސިލްތަކާއެކީ މަޝްވަރާ ކުރުމަށްފަހު އެމީހުންނަށް އެސިސްޓް ކޮށްލަދޭ އެކަން ކުރަން. ދެން އެ ޕްރޮޖެކްޓެއް ހިންގާއިރު ހަމަ ކުޑަކޮށް ބަލާލުމާ އެކަންކަން ކުރުން. މިކަންކަން ވަރަށް ފަސޭހަވާނެ އެމްޑީޕީގެ ކައުންސިލްތައް ހުރި ރަށްރަށުގެ އެކަން ކުރަން. އިނގޭތޯ؟ އަދި އަޅުގަނޑު ގަބޫލު ކުރޭ އެމްޑީޕީ ކައުންސިލް ނޫނަސް ވެސް އެހެން ޕާޓީ ވެސް އަދި އަމިއްލަ މެމްބަރުން ގޮތުގަ ތިއްބަސް އެ ރަށެއްގެ ތަރައްގީއަށް ކައުންސިލަރުން މަސައްކަތް ކުރަން. އެހެން ވެއްޖެ އަޅުގަނޑުމެންނަށް އެސިސްޓެންސް އަސްލު ހަގީގަތުގަ ދޭން ބޭނުންވޭ. އެކަހަލަ ވާހަކަ އަޅުގަނޑަކަށް ނުފެނޭ އަނެއްކާވެސް މަޖިލިސް މީގެ ތެރެއިން. މިއުޅެނީ އަސްލު ކައުންސިލް ބާރުވެރި ކޮށްދޭން. ދެން އޭގެ ތެރޭ އަޅުމެން ވެސް ބޭރުވާން ޖެހޭނެ، އެމްޑީޕީ ވެސް ބޭރުވާން ޖެހޭނެ ވަކި ހިސާބެއް. މިހާރު ވާގޮތަކީ ޕީއެސްއައިޕީ ބަޖެޓް ވަރަށް ބޮޑުވޭ. ދެން އެ ޕީއެސްއައިޕީ ބަޖެޓް ގިނަ ފަހަރަށް މި އަންނަނީ ވެސް އޭގެ ކޮންމެ ރަށަކަށް ގޮސް ތިމަންނާ ބަނދަރު ހަދާދޭނަމޭ، މިރަށުގަ ތާރު އަޅާދޭނަމޭ، އެހެން ބުނަމުން ބުނަމުން ގޮސް ޕީއެސްއައިޕީ ބަޖެޓް ބޮޑުވަނީ. އެކަމަ ރައްޔިތު މަޖިލިސް އެއްކަލަ އެކުލެވޭ ގޮތުން މަޖިލީހުގެ ތެރޭ ނެޝަނަލް ޕްލޭނިންއެއް އުފެދިގެން އޭގެ ތެރެއަށް މަޝްރޫއުތައް އައިސްގެން ހީވަނީ ރަނގަޅުވެދާނެ މާލީ ގޮތުން ރާއްޖެ. އެހެން އަސްލު ބަރުލަމާނީ ނިޒާމު ބަދަލު ކޮށްފަ ރަނގަޅު. އަސްލު ދެން އަނެއް ހިނގާ ނިންމަން އައިފަ މިހާރު މި ތިބޭފުޅުންގެ ސަރުކާރު އަނެއްކާ ނިމިދިޔަ ސަރުކާރުގަ އެ ކޯލިޝަން މި ގާނޫނެއް ފާސްކޮށްގެން އެއަށް އަމަލު ކުރާނެ ވާހަކަ ވިދާޅުވި. އަދި އަނެއްކާވެސް 2018 ވެގެން ދިޔަ ބައްދާރު މި ވުޖޫދަކު ނެތް. އޭގެން ހައްލެއް ލިބިދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަޅުގަނޑަށް ހިރިގާ ނުފެނޭ ހަމަ ރިޔާސީ ނިޒާމެއް މިހާރު މި އެއްގޮތަށް ބާއްވާ އަޅުމެން ދެން އިންތިޚާބަށް ދާއިރު ކޯލިޝަންއެއް ދެން ގާނޫނެއް ވެސް ހެދިދާނެ ކަމަށް، ގާނޫނެއް ހެދުމުގެ މާނަ އެއްކަމަކަށް ނުފެނޭ އޭގެ ނަތީޖާ ނުނުކުންނާނެ ކަމަކަށް. ނުފެނޭ އަޅުގަނޑަށް ނަތީޖާ ނުކުންނާނެ ތަނެއް. އަދި އަމްދުން މިހާރު މާބޮޑަށް ޔަގީންވާން ފަށައިފި، އެހެން ސިޔާސީ ޕާޓީތައް އެކަ މި ފަނޑުވެގެން ދިޔަ މިންވަރަށް ބަލާ. މިހާރު މިސާލަކަށް އަދާލަތު ޕާޓީ، ޖުމްހޫރީ ޕާޓީގެ ވާހަކަތައް މި ދައްކަނީ. ދެން މި އެމްޑީއޭ. އެމްޑީއޭ އަދިވެސް އަޅުގަނޑު ހީވަނީ. އާދެ. ދެން އެބަ އޮތް. ދެން އެ މީހުން ސްޓްރޯންގް ތަންތަނުގަ. އާދެ. އެވެސް ސްޓްރޯންގް ވަނީ އެމްޑީޕީއާ އެކީގަ ވީމަ. އެހެން ނޫނީ ސްޓްރޯންގް ވާތަން އަޅުގަނޑަކަށް ނުފެނޭ. ދެބައި މީހުން ވެގެން ވާހަކަ ދައްކައިގެން ގޮނޑިތަކެއް އަޅުގަނޑު އިނގޭ ދާލަތޮޅާ ނޫނަތޮޅު ތަންތަނުން ނެގީ ކައުންސިލް. އެހެން ނޫނީ ކާ ނެހި ދެން ފެނޭ. ދެން އެހެން އެކަ މި ދަންނަވާ ވާހަކައަކީ އަޅުގަނޑަކަށް ކޮންވިންސްޑެއް ނޫން މިހާރަކު އަދި އަމްދު އެ ކޯލިޝަން އެގްރިމެންޓް މި ގާނޫނެއް ހަދާކަސް އަދި އެ ބޭނުންތެރި ކަމެއް ކަމަކަސް އަޅުގަނޑަކަށް ނުފެނޭ. އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ރައްޔިތުންގެ އެކަލަ މި ފަސޭހައިން މި ފުރަތަމަ ބުރުން ނިމޭ ކަހަލަ ގޮތަކަށް މެކޭނިޒަމެއް އެކުލަވާލުން އަނެއް ރިޔާސީ އިންތިހާބެއްގަ ވެރިކަމަށް އާދެވޭ ގޮތަށް. އެކަން ކުރެވޭނެ ކޮންމެސް ގޮތެއް އަޅުގަނޑު ހޯދަން. އަޅުގަނޑަށް ބޮޑަށް މި ލަފާ ކުރެވެން ރަނގަޅުވާނެ. އެހެން މި ދެންނެވީ ހަމަ ތޮށިގަނޑު ތަކެއް ހެން ހުންނަނީ އިނގޭތޯ. އެ ޕާޓީ ހުރި ވަރެއް ނުވެސް އިނގޭ އަޅުގަނޑުމެންނަކަށް. އަސް އިތުރު އެއްޗެއް ވިދާޅުވާން އެބައޮތްތޯ؟ އަޅުގަނޑު ހީވަނީ ރަނގަޅު ވަރަށް ގިނަ ވާހަކަ ދެއްކިއްޖެ. އޯކޭ. އެހެން ހިނގާ މިއަދު ނިންމާލަން. ވަރަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދައުވަތު ދެއްވީ.